மத்தேயு எழுதின சுவிசேஷம் 17ஆம் அதிகாரம் 1 முதல் 5 வசனங்கள் வரைக்கும் வாசிக்கும்படியாக கேட்டுக்கொள்கிறேன். നമ്മുടെ ധ്യാനത്തിനായി മത്തായി എഴുതിയ സുവിശേഷം 17ആം അധ്യായത്തിന്റെ 1 മുതൽ 5 വരെയുള്ള വാക്യങ്ങൾ വായിക്കുവാൻ അഭ്യർത്ഥിക്കുന്നു. 6 ദിവസം കഴിഞ്ഞ ശേഷം യേശു പത്രോസിനെയും യാക്കോബിനെയും അവന്റെ സഹോദരനായ യോഹന്നാനെയും കൂട്ടി തനിച്ചൊരു ഉയർന്ന മലയിലേക്ക് കൊണ്ടുപോയി അവരുടെ മുൻപാകെ രൂപാന്തരപ്പെട്ടു. അവന്റെ മുഖം സൂര്യനെ പോലെ ശോഭിച്ചു, അവന്റെ വസ്ത്രം വെളിച്ചം പോലെ വെള്ളയായി തീർന്നു. മോശയും ഏലിയാവും അവനോട് സംഭാഷിക്കുന്നതായി അവർ കണ്ടു. അപ്പോൾ പത്രോസ് യേശുവിനോട്, കർത്താവേ, നാം ഇവിടെ ഇരിക്കുന്നത് നന്ന്. നിനക്ക് സമ്മതമെങ്കിൽ ഞാൻ ഇവിടെ 3 കുടിൽ ഉണ്ടാക്കാം, ഒന്ന് നിനക്കും, ഒന്ന് മോശയ്ക്കും, ഒന്ന് ഏലിയാവിനും എന്ന് പറഞ്ഞു. അവൻ പറയുമ്പോൾ തന്നെ പ്രകാശമുള്ള ഒരു മേഘം അവരുടെ മേൽ നിഴലിട്ടു. മേഘത്തിൽ നിന്ന്, ഇവൻ എന്റെ പ്രിയപുത്രൻ, ഇവങ്കൽ ഞാൻ പ്രസാദിക്കുന്നു, ഇവന് ചെവി കൊടുപ്പിൻ എന്ന ഒരു ശബ്ദവും ഉണ്ടായി. 6 നാளைക്ക് പിൻപ് യേശു പേതുരുവരെയും യാക്കോബിയും അവന്റെ സഹോദരനായ യോവാനെയും കൂട്ടിക്കൊണ്ട് തനിത്തിരിക്കുമ്പടി ഉയർന്ന മലയിന്മേൽ പോയി അവർക്ക് മുൻപാக மறுரூபமானார். அவர் முகம் சூரியனை போல பிரகாசித்தது, அவர் வஸ்திரம் வெளிச்சத்தை போல வெண்மையாயிற்று. அப்பொழுது மோசேயும் எலியாவும் அவருடைய பேசுகளாக அவர்களுக்கு காணப்பட்டார்கள். அப்பொழுது பேதுரு இயேசுவை நோக்கி, ஆண்டவரே, நாம் இங்கே இருக்கிறது நல்லது. உமக்கு சித்தமானால் இங்கே உமக்கு ஒரு கூடாரமும், மோசேக்கு ஒரு கூடாரமும், எலியாவுக்கு ஒரு கூடாரமுமாக 3 கூடாரங்களை போடுவோம் என்றான். அவன் பேசுகையில், இதோ ஒளியுள்ள ஒரு மேகம் அவர்கள் மேல் நிழலிட்டது. இவனுடைய நேசகுமாரன், இவரில் பிரியமாயிருக்கிறேன், இவருக்கு செவி கொடுங்கள் என்று அந்த மேகத்திலிருந்து ஒரு சத்தம் உண்டாயிற்று. கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. இங்கே மேகத்திலிருந்து ஒரு சத்தம் உண்டாகி அந்த சத்தம் பேசுகிறதை கேட்ட உடனே சீசர்கள் பயந்து நடுங்கி விழுந்ததாக நான் வேதத்தில் வாசிக்கிறேன். ഇവിടെ മേഘത്തിൽ നിന്നൊരു ശബ്ദമുണ്ടായി, അത് സംസാരിക്കുന്നത് കേട്ടയുടൻ ശിഷ്യന്മാർ ഭയപ്പെട്ട് കവിണ്ണു വീണതായി മനസ്സിലാക്കുന്നു. இந்த பூமியில் எத்தனையோ சத்தங்களை அனுதினமும் நாம் கேட்டுக்கொண்டிருக்கிறோம். ഈ ഭൂമിയിൽ എത്രയോ ശബ്ദങ്ങൾ ദിനം തോറും നാം കേട്ടുകൊണ്ടിരിക്കുന്നു. ஆனால் இப்போது நான் வாசிக்க கேட்ட இந்த சத்தமோ இந்த பூமியிலிருந்து உண்டான ஒரு சத்தம் அல்ல. എന്നാൽ നാം ഇപ്പോൾ വായിച്ചു കേട്ടതായ ഈ ശബ്ദമോ ഇത് ഭൂമിയിൽ നിന്നുണ്ടായ ഒരു ശബ്ദമല്ല. இது வானத்திலிருந்து மேகத்திலிருந்து உண்டான தேவனுடைய சத்தமாக இருக்கிறது. ഇത് സ്വർഗ്ഗത്തിൽ നിന്ന് അഥവാ മേഘത്തിൽ നിന്ന് ഉത്ഭവിച്ച ദൈവശബ്ദമാകുന്നു. அந்த சத்தத்தை இந்த பூமியில் உள்ள மனிதர்கள் தங்களுடைய சொந்த காதுகளாலே கேட்டார்கள். ആ ശബ്ദം ഈ ഭൂമിയിലുള്ളതായ മനുഷ്യർ തങ്ങളുടെ സ്വന്തം കാതുകളാൽ കേട്ടു. பிரியமானவர்களே, நாம் கர்த்தராகிய இயேசு கிறிஸ்துவினுடைய வருகையை ஆவலோடு எதிர்பார்த்து கொண்டு ஜீவிக்கிற தேவ ஜனங்களாக தேவனுடைய கிருபையினால் தேவன் இந்த பூமியிலே நம்மை வைத்திருக்கிறார். പ്രിയരേ, നാം കർത്താവായ യേശുവിന്റെ വരവിനെ ആകാംക്ഷയോടെ പ്രതീക്ഷിച്ച് കാത്തിരിക്കുന്ന ഒരു ജനമായി ദൈവം തന്റെ കൃപയാൽ നമ്മെ മാറ്റി ഈ ഭൂമിയിൽ വെച്ചിരിക്കുന്നു. முன்பு ஒரு காலத்திலே நாம் நம்பிக்கை இல்லாதவர்களாக இந்த பூமியிலே ஜீவித்துக் கொண்டிருந்தோம். നാം മുൻകാലങ്ങളിൽ പ്രത്യാശയില്ലാത്തവരായി ഭൂമിയിൽ ജീവിച്ചു പോന്നു. நாம் எதற்காக ஜீவிக்கிறோம், நம்முடைய ஓட்டம் எப்படி முடியும், அதன் பிறகு நமக்கு என்ன சம்பவிக்க போகிறது என்பவைகளை பற்றிய യാതൊരു അറിവും ഇല്ലാத ജനமாக നാം ജീവിച്ചു കൊണ്ടിരുന്നോ. നാം എന്തിനായി ജീവിക്കുന്നു, നമ്മുടെ ഓട്ടം എങ്ങനെയായിരിക്കും പര്യവസാനിക്കുക, അതിനുശേഷം നമുക്ക് എന്തായിരിക്കും നേരിടുക, അവയെക്കുറിച്ച് യാതൊരു അറിവുമില്ലാതെ ജീവിക്കുന്ന ഒരു കൂട്ടം ജനമായി നാം കാണപ്പെട്ടു. புசிப்போம், குடிப்போம், ஒரு நாளைக்கு சாவோம், இதுதான் நம்முடைய நம்பிக்கையாக இருந்தது. തിന്നുക, കുടിക്കുക, ഒരു നാളിൽ ചാകുമല്ലോ, ഇത് മാത്രമായിരുന്നു നമുക്ക് അവശേഷിച്ചിരുന്ന ഏകയാശ. மிருகங்களும் புசிக்கின்றன, குடிக்கின்றன, ஒரு நாள் அவைகளும் செத்து போகிறது. മൃഗങ്ങളും തിന്നുന്നു, കുടിക്കുന്നു, ഒരു നാളിൽ ചത്തൊടുങ്ങുന്നു. எல்லா உயிரினங்களும் இந்த பூமியில் அப்படியே காணப்படுகின்றன. സകല ജീവജന്തുക്കളും ഈ ഭൂമിയിൽ ഈ വിധത്തിൽ തന്നെയാണ്. അതുപോലെ ഒരു മരണം അല്ല മനുഷ്യனுக்கு வரப்போகிறது. അതുപോലെ ഒരു മരണമല്ല മനുഷ്യനുണ്ടാകുന്നത്. அருமையானவர்களே, மனிதனை குறித்த தேவனுடைய நோக்கம் மகா சாலமானது, அது மகா ஆழமானது, அது நித்தியமானது. മനുഷ്യനെ കുറിച്ചുള്ള ദൈവത്തിന്റെ ഉദ്ദേശം എന്നത് അത് വളരെ അഗാധമായത്, അത് വളരെ വിസ്താരമേറിയത് മാത്രമല്ല, അത് എന്നും എന്നേക്കുമുള്ളത്. எல்லா சிருஷ்டிகளையும் ஆண்டவர் தன்னுடைய வார்த்தையினாலே சிருஷ்டித்தார். ദൈവം എല്ലാ സൃഷ്ടികളെയും തന്റെ വാക്കുകൊണ്ട് സൃഷ്ടിച്ചു. ஆனால் மனிதனையோ தன்னுடைய சொந்த கையினால் இந்த பூமியிலிருந்து மண்ணை எடுத்து அவனை தன்னுடைய சாயலின்படியும் தன்னுடைய ரூபத்தின்படியையும் சிருஷ்டித்து
அவனுடைய நாசியிலே தன்னுடைய ஜீவ சுவாசத்தை ஊதினார், அவன் ஜீவ ஆத்மா ஆனான் என்று மனிதனுடைய சிருஷ்டிப்பை குறித்து നാം ആദിയാഗമത്തിൽ വാസിக்கிறோം. എന്നാൽ മനുഷ്യ സൃഷ്ടിയെ കുറിച്ച് ദൈവം തന്റെ സ്വന്തം കൈകൊണ്ട് നിലത്തെ പൊടിയെടുത്ത് അതിൽ നിന്ന് മനുഷ്യനെ തന്റെ സാദൃശ്യത്തിലും സ്വരൂപത്തിലും നിർമ്മിച്ച് അവന്റെ മൂക്കിൽ ജീവശ്വാസം ഊതി അവൻ ജീവനുള്ള ദേഹിയായി മാറി. ഇതാണ് മനുഷ്യന്റെ ഉൽപ്പത്തി വിവരം. മനുഷ്യന്റെ ആരംഭം ഇപ്പടി இருக்க அவனுடைய முடிவும் தேவனுடைய நோக்கத்தின்படியே காணப்பட வேண்டும். മനുഷ്യന്റെ ആരംഭം ഈ വിധത്തിലായിരിക്കെ അവന്റെ അവസാനവും ദൈവ ഉദ്ദേശപ്രകാരം തന്നെയായിരിക്കും. அருமையான தேவனுடைய ஜனமே, പ്രിയ ദൈവജനമേ, அதை குறித்து மனிதனுடைய முடிவை குறித்து பிரசங்கி தேவனுடைய ஞானத்தை பெற்ற மனிதனாகிய പ്രസംഗി തന്റെ പുസ്തകത്തിൽ ഈ വിധമായി എഴുതുகிறாർ. മനുഷ്യന്റെ അവസാനത്തെക്കുറിച്ച് ദൈവജ്ഞാനം പ്രാപിച്ചതായ സഭാപ്രസംഗി തന്റെ പുസ്തകത്തിൽ ഇപ്രകാരം രേഖപ്പെടുത്തുന്നു. ஆவி தன்னை தந்த தேவனிடத்திற்கும் மண்ணான இந்த சரீரம் தான் முன்பு இருந்த பூமிக்கும் போவதற்கு முன்பாக அவன் சிருஷ்டிகரை நினைத்து அவருக்கு பிரியமாக ஜீவிக்க வேண்டும் என்ற கருத்தில் എഴുതുகிறதை നാം വേദത്തിൽ വാസിக்கிறோം. ആത്മാവ് തന്നെ സൃഷ്ടിച്ചതായ ദൈവത്തിന്റെ അടുക്കലും അവന്റെ ശരീരം താൻ എടുക്കപ്പെട്ടതായ പൊടിയിലേക്കും പോകും മുമ്പേ അവൻ ദൈവം തന്നെ സൃഷ്ടിച്ചവനായ ദൈവത്തിന് പ്രസാദകരമായ ഒരു ജീവിതം നയിക്കണമെന്നുള്ള ആ സാരം അവിടെ കണ്ടെത്താം. മനുഷ്യൻ മുഴു ഹൃദയത്തോടും മുഴു ആത്മാവോടും മുഴു മനതോടും മുഴു ബലത്തോടും ദേവനായ കർത്തരിடத்தில் அன்பு கூற வேண்டும் என்று ஆண்டவர் மனிதனை சிருஷ்டித்தார். മനുഷ്യൻ പൂർണ്ണാത്മാവോടെ പൂർണ്ണ മനസ്സോടെ പൂർണ്ണ ഹൃദയത്തോടെ പൂർണ്ണ ശക്തിയോടുകൂടി ദൈവത്തെ സ്നേഹിക്കണമെന്നുള്ള ഉദ്ദേശത്തോടുകൂടി കർത്താവായ ദൈവം മനുഷ്യനെ സൃഷ്ടിച്ചു. ஆனபடியினால்தான் உன் இளம் பிராயத்தில் உன் சிருஷ்டிகரை நினை, உன் வாலிப பிராயத்திலே உன் சிருஷ்டிகரை நினை என்று ആണ്ടവർ சொல்லுகிறார். അതുകൊണ്ടാണ് കർത്താവ് ഇപ്രകാരം അരുളി ചെയ്യുന്നത്, നിന്റെ യൗവന പ്രായത്ത് നിന്റെ ഇളം പ്രായത്ത് നിന്റെ സൃഷ്ടാവിനെ ഓർത്തുകൊള്ളുക. ஏனென்றால் வாலிப பிராயத்திலே மனிதனுடைய எல்லா அவயவங்களும் கர்த்தரை மகிமைப்படுத்துவதற்கு ஏற்ற நல்ல பலமுள்ள அவயவங்களாக காணப்படுகிறதான വയது അത്. എന്തുകൊണ്ടെന്നാൽ യൗവനപ്രായം എന്ന് പറയുമ്പോൾ ഒരു മനുഷ്യന്റെ ശരീരത്തിലെ എല്ലാ അവയവങ്ങൾക്കും ദൈവത്തെ പൂർണ്ണശക്തിയോടെ മഹത്വപ്പെടുത്തുവാൻ പ്രാപ്തിയുള്ള ബലമുള്ളതായ ഒരു പ്രായമാണത്. വയது ஆக ஆக மனிதனுடைய சரீரங்கள் ஒவ்வொன்றாக பலவீனப்பட்டு போகிறது. പ്രായമേറുന്തോറും മനുഷ്യന്റെ അവയവങ്ങൾ ഓരോന്നോരോന്നായി ദുർബലമാകുവാൻ തുടങ്ങുന്നു. பிரசங்கியின் புஸ்தகம் 12ஆம் அதிகாரத்திலே எப்படி மனிதனுடைய அவயவங்கள் பலவீனப்படுகிறது என்றும் அதற்கு முன்பாக அவன் வாலிப பிராயத்தில் ஏன் கர்த்தரை அவன் நினைத்து ஜீவிக்க வேண்டும் என்றும் பிரசங்கி தெளிவாக എടുത്ത് എഴുതുகிறார். സഭാപ്രസംഗിയുടെ പുസ്തകം 12ആം അധ്യായത്തിൽ മനുഷ്യന്റെ അവയവങ്ങൾ ഓരോന്നോരോന്നായി എങ്ങനെ ബലഹീനപ്പെടുന്നുവെന്നും അതിനു മുൻപായി തന്റെ യൗവന പ്രായത്തിൽ അവൻ സൃഷ്ടാവിനെ ഓർക്കേണ്ടത് എന്തിനു വേണ്ടിയെന്നും സഭാപ്രസംഗി വളരെ സ്പഷ്ടമായി അവിടെ രേഖപ്പെടുത്തുന്നു. இந்த பூமியில இருக்கிற காலமெல்லாம் மனிதன் முழு இதயத்தோடும் முழு ஆத்மாவோடும் முழு மனதோடும் முழு பலத்தோடும் தன்னை சிருஷ்டித்த தேவனாய கர்த்தரை நினைத்து அவரை தியானித்து அவரை ஆராதித்து அவரை பிரியப்படுத்த வேண்டும் என்பதே മനുഷ്യനെ குறித்த தேவனுடைய நோக்கம். ഈ ഭൂമിയിലായിരിക്കുന്നിടത്തോളം ഒരു മനുഷ്യൻ പൂർണ്ണാത്മാവോടെ പൂർണ്ണ മനസ്സോടെ പൂർണ്ണ ശക്തിയോടെ പൂർണ്ണ ബലത്തോടെ ദൈവത്തെ ആരാധിച്ച് അവനെ സ്നേഹിച്ച് അവനെ ധ്യാനിച്ച് അവനെ പ്രസാദകരമായ ഒരു ജീവിതം നയിക്കണമെന്നുള്ളത് മനുഷ്യനെ കുറിച്ചുള്ള ദൈവഹിതമാകുന്നു. இதுவே முதலாம் பிரதான கற்பனை என்று ஆண்டவர் முதலாம் பிரதான கற்பனையாக மனிதனுக்கு இதை கொடுக்கிறார். ഇതാകുന്നു ഒന്നാമത്തേത് മുഖ്യമായ കൽപ്പന എന്ന് പറഞ്ഞുകൊണ്ട് ദൈവം ഈ കൽപ്പനയെ മുഖ്യപ്പെടുത്തി മനുഷ്യന് നൽകുന്നു. இந்த முதலாம் பிரதான கற்பனையை ஒரு மனிதன் உண்மையாய் கைக்கொள்ளும் பட்சத்தில் இந்த பூமியிலே அவனுக்கு தேவையான சகலவற்றையும் தேவன் கொடுப்பதற்கு மிகவும் ഉണ്മയുള്ളവരാக இருக்கிறார். ഈ ഒന്നാമത്തേതും അതിപ്രധാനവുമായ കൽപ്പന പാലിക്കുന്നതിൽ ഒരു മനുഷ്യൻ വിശ്വസ്തനായിരിക്കുമ്പോൾ അവന് ഭൂമിയിൽ വേണ്ടുന്നതൊക്കെയും നൽകുന്നതിൽ ദൈവവും വിശ്വസ്തനായി തന്നെയിരിക്കും. அதைத்தான் சிங்கக்குட்டிகள் தாழ்ச்சி அடைந்து பட்டினியாயிருக்கும் கர்த்தரை தேடுகிறவர்களுக்கோ ஒரு நன்மையும் குறைவுபடாது என்று கர்த்தருடைய வசனம் சொல்லுகிறது. അതുകൊണ്ടാണ് ബാലസിംഹങ്ങളും ഇരകിട്ടാതെ വിശന്നിരിക്കും, യഹോവയെ അന്വേഷിക്കുന്നവർക്ക് ഒരു നന്മയ്ക്കും കുറവില്ല എന്ന് ദൈവവചനം പറയുന്നത്. நன்மை என்று சொல்லுகிற அனைத்தையும் ஆண்டவர் நிறைவாகவே கொடுப்பாராம், அதுல ஒன்று கூட குறைவு கூட படாதா. നന്മ എന്നുള്ളത് ദൈവം സമ്പൂർണമായി തന്നെ നൽകുമത്രേ, അതിൽ ഒന്നിനു പോലും ഒട്ടും കുറവുണ്ടാവുകയില്ല. ஆனால்
துரதிர்ஷ்டவசமாக இன்றைக்கு மனிதன் தனக்கு தேவையான எல்லாவற்றையும் அவன் தேடிக்கொண்டே இருக்கிறான். தேட வேண்டிய கர்த்தரை அவன் முழு ഹൃദയത്തോடு തേടുகிறதில்லை. എന്നാൽ ദൗർഭാഗ്യവശാൽ ഇന്ന് മനുഷ്യൻ തനിക്ക് വേണ്ടതൊക്കെയും അന്വേഷിച്ചുകൊണ്ടേയിരിക്കുന്നു. എന്നാൽ അവൻ അന്വേഷിക്കേണ്ടതായ ദൈവത്തെ മാത്രം അന്വേഷിക്കുന്നതിൽ വീഴ്ചയും വരുത്തുന്നു. அருமையான பக்தன் தாவீது தான் மரிக்கிற நேரத்தில் தன்னுடைய குமாரனாகிய சாலமோனை அழைத்து இவ்விதமாக சொல்லுகிறார். ഭക്തനായ ദാവീദ് തന്റെ മരണത്തിന് മുൻപായി തന്റെ മകനായ ശലോമോനെ വിളിച്ച് ഇപ്രകാരം പറഞ്ഞു കൊടുക്കുന്നു. பூலோகத்தார் யாவரும் போகிற பாதையிலே நானும் போகிறேன். ഞാൻ സകല ഭൂവാസികളുടെയും വഴിയായി പോകുന്നു. என் குமாரனாகிய சாலமோனே நீ உன் பிதாவின் தேவனை அறிய வேண்டும். എന്റെ മകനെ ശലോമോനെ നിന്റെ പിതാക്കന്മാരുടെ ദൈവത്തെ നീ അറിയണം. முழு இருதயத்தோடும் உற்சாக மனதோடும் நீ அவரை தேட வேண்டும். പൂർണ്ണ മനസ്സോടെ ഉത്സാഹമായ മനസ്സോടെ നീ അവനെ അന്വേഷിക്കണം. அப்படி தேடினால் அவர் உனக்கு தென்படுவார். நீ அவரை விட்டு விட்டால் அவர் என்றைக்கும் உன்னை விட்டு விடுவார். നീ അവനെ അന്വേഷിച്ചാൽ അവനെ കണ്ടെത്തും. നീ അവനെ ഉപേക്ഷിച്ചാലോ അവൻ നിന്നെ സദാകാലത്തേക്കും ഉപേക്ഷിക്കും. தேடின நாட்களில் சாலமோன் எந்த அளவு இந்த பூமியில் உள்ள எல்லா மனிதர்கள் மத்தியில் ராஜாக்கள் மத்தியில் தலை சிறந்து தேவனால் கனப்படுத்தப்பட்டிருந்தான் என்பதை வேதம் வாசிக்கிற தேவ பிள்ளைகள் அறிந்திருக்கிறார். ദൈവത്തെ അന്വേഷിച്ചതായ കാലയളവ് മുഴുവനുമായി ശലോമോൻ ആ കാലയളവിൽ ഉണ്ടായിരുന്ന സകല രാജാക്കന്മാരെക്കാൾ വളരെ പ്രഗത്ഭനായി വളരെ ശ്രേഷ്ഠനായി ജീവിച്ചു എന്നുള്ളത് ബൈബിൾ പരിചയമുള്ള എല്ലാവർക്കും നന്നായിട്ടറിയാം. என்றைக்கு தேவனை விட்டுவிட்டு அந்நிய தேவர்களுக்கு அவன் கையெடுக்க ஆரம்பித்தானோ அன்றைக்கு தேவன் அவனை விட்டு விலகிவிட்டார். എന്നാൽ അവൻ എന്ന് ദൈവത്തെ ഉപേക്ഷിച്ച് അന്യദേവന്മാരിലേക്ക് കൈമലർത്തുവാൻ ആരംഭിച്ചുവോ അന്നു മുതൽ ദൈവം തന്നെ ഉപേക്ഷിച്ചു. சகலமும் பரிபூர்ணமாக இருக்கும்போது நீ மனமகிழ்ச்சியோடும் களிப்போடும் உன் தேவனாகிய கர்த்தரை சேவிக்காமல் போனது நிமித்தம் சகலமும் குறைவுபட்டு வருத்தத்தோடும் சஞ்சலத்தோடும் நீ உன் சத்துருவை சேவிப்பாய் என்று ஆண்டவர் இஸ்ரவேல் ஜனங்களுக்கு சொல்லி இருந்தார். യഹോവയായ ദൈവം ഇസ്രായേലിനോട് പ്രകാരം പറഞ്ഞു, സകല വസ്തുക്കളുടെയും സമൃദ്ധി ഹേതുവായി നീ നല്ല ഹൃദയ സന്തോഷത്തോടും ഉന്മേഷത്തോടും കൂടെ നിന്റെ ദൈവമായ യഹോവയെ സേവിക്കാകിയാൽ നിനക്കുള്ള എല്ലാത്തിലും നിനക്ക് ഞെരുക്കമുണ്ടാകും. നീ വളരെ വിഷമത്തോടെ സങ്കടത്തോടെ നിന്റെ ശത്രുക്കളെ സേവിക്കേണ്ടി വരും. சகலமும் நிறைவாக இருந்ததற்கு பதிலாக சகலமும் குறைவுபட்டு போகும். സകല വസ്തുക്കളുടെയും സമൃദ്ധിക്ക് പകരമായി ഇപ്പോൾ എല്ലാം നിനക്ക് ദുർഭിക്ഷമായി തീരും. பசியோடும் பட்டினியோடும் நிர்வாணத்தோடும் நீ சத்துருவை சேவிக்க வேண்டிய காலம் வரும் என்று ஆண்டவர் அந்த ஜனத்தை நேசித்தபடியினால் அப்படி அவர்களுக்கு சம்பவிக்க கூடாது என்பதற்காக ஆண்டவர் முன்னதாக எச்சரித்தார். വിശപ്പോടെ ദാഹത്തോടെ നഗ്നതയോടുകൂടി എല്ലാ ഞെരുക്കത്തോടും കൂടെ ശത്രുക്കളെ സേവിക്കേണ്ടി വരുമെന്ന് അവർക്ക് ഈ വിധത്തിൽ സംഭവിക്കരുതെന്ന് കരുതി അവരെ സ്നേഹിച്ചവനായ ദൈവം അവർക്ക് മുന്നമേ അറിയിച്ച് അവർക്ക് ജാഗ്രത നൽകി. ஆம், அருமையான நண்பரே, தேவனாகிய கர்த்தர் மனிதனை அவருடைய சாயலின்படியேயும் அவருடைய ரூபத்தின்படியேயும் சிருஷ்டித்திருக்கிறார். അതേ പ്രിയ സ്നേഹിത, യഹോവയായ ദൈവം മനുഷ്യനെ തന്റെ സാദൃശ്യത്തിലും സ്വരൂപപ്രകാരവും സൃഷ്ടിച്ചിരിക്കുന്നു. மனிதனோ எப்போதும் தேவனை அறிகிற அறிவிலே வளர்ந்து தேவனை ஆராதித்து அவரை பிரியப்படுத்தி அவருடைய இருதயத்துக்கு ஏற்றவனாக நடக்க வேண்டும் என்ற ஒன்றுதான் மனிதனை குறித்து தேவன் எதிர்பார்க்கிற காரியம். എന്നാൽ മനുഷ്യനു അവൻ ദൈവത്തെ ആരാധിച്ച് ദൈവത്തെ പ്രസാദിപ്പിച്ച് അവന്റെ ഹൃദയത്തിന് ബോധിച്ചവനായി കാണപ്പെടണം എന്നുള്ളത് മാത്രമാണ് ദൈവത്തിന് മനുഷ്യനെ കുറിച്ചുള്ള ഏക പ്രതീക്ഷ. இதை உண்மையாய் யார் செய்கிறார்களோ அவர்களுக்கு ஒரு நன்மையும் குறைவே படாது என்று கர்த்தருடைய வார்த்தை சொல்லுகிறது. വിശ്വസ്തയോടെ ഇത് പ്രമാണിക്കുന്നവർക്ക് ഒരു നന്മയ്ക്കും കുറവ് വരികയില്ല എന്ന് ദൈവവചനം പറയുന്നു. இப்படி நாம் இந்த கடைசி நாட்களில் கர்த்தருடைய வருகையை ஆவலோடு எதிர்பார்த்து கொண்டிருக்கிறோம். ഇങ്ങനെ അന്ത്യ നാളുകളിൽ കർത്താവിന്റെ വരവിനെ ആകാംക്ഷാപൂർവം നാം പ്രതീക്ഷിച്ച് കാത്തിരിക്കുന്നു. கர்த்தருடைய வருகையை குறித்து வேதத்தில் காலாகாலங்களாக நாம் இப்படி கேட்டு வருகிறோம். കർത്താവിന്റെ വരവിനെ കുറിച്ച് ബൈബിളിൽ നിന്ന് കാലാകാലങ്ങളായി നാം ഇപ്രകാരം കേട്ടുവരുന്നു. இதோ ஒரு ரகசியத்தை நான் உங்களுக்கு அறிவிக்கிறேன். ഞാൻ ഒരു മർമ്മം നിങ്ങളോട് പറയാം. நாம் எல்லாரும் நித்திரை அடைவதில்லை. നാം എല്ലാവരും നിദ്ര കൊള്ളുകയില്ല. கடைசி எக்காலம் துணிக்கும். എന്നാൽ അന്ത്യ
அந்திய காஹள நாதத்திங்கள் அப்பொழுது கிறிஸ்துவுக்குள் மரித்தவர்கள் முதலாவது எழுந்திருப்பார்கள். கிறிஸ்துவில் மரித்தவர் முன்பே உயிர்த்தெழுந்தேൽக்கும். பின்பு உயிரோடு இருக்கிற நாமும் மறுரூபப்பட்டு அவருக்கு எதிர்கொண்டு போய் அவரை மத்திய வானத்திலே சந்திப்போம். ജീവനോട് ശേഷിക്കുന്ന നാം രൂപാന്തരപ്പെട്ട് അവൻ എതിരേറ്റ മധ്യവാനിൽ നാം അവനെ അഭിമുഖീകരിക്കും. இவ்விதமாக அவரோடு கூட இருப்போம். இந்த வார்த்தையினாலே நீங்கள் ஒருவரை ஒருவர் தேற்றுங்கள் என்று வேதத்தில் எழுதப்பட்டிருக்கிறதை நான் வாசிக்கிறேன். ഇങ്ങനെ നാം എല്ലായ്പ്പോഴും അവനോടുകൂടെ ആയിരിക്കും. ഈ വചനങ്ങളാൽ നിങ്ങൾ അന്യോന്യം ആശ്വസിപ്പിക്കുവിനെന്ന് ബൈബിളിൽ എഴുതിയിരിക്കുന്നു. இதுதான் கர்த்தராகிய இயேசு கிறிஸ்துவை நம்பி விசுவாசித்து இந்த பூமியிலே ஜீவிக்கிற ஒரு தேவ மனுஷனுடைய நம்பிக்கையாக இருக்கிறது. ഇതാകുന്നു കർത്താവായ യേശുവിൽ വിശ്വസിച്ചും ആശ്രയിച്ചും ഈ ഭൂമിയിൽ ജീവിക്കുന്ന ഒരു ദൈവപുരുഷന്റെ പ്രത്യാശയായിരിക്കുന്നത്. இந்த காரியத்தை கர்த்தராகிய இயேசு கிறிஸ்து இந்த பூமியில் இருக்கும் பொழுதே எல்லாவற்றுக்கும் நமக்கு ஒரு நல்ல மாதிரியை அவர் முன்வைத்து போயிருக்கிறார். നമ്മുടെ കർത്താവായ യേശുവിന് ഒരു ഉദാഹരണമായി അവൻ ഈ ഭൂമിയിലായിരിക്കുമ്പോൾ തന്നെ എല്ലാത്തിനും നമുക്ക് ഒരു നല്ല മാതൃക വെച്ചു പോയിരിക്കുന്നു. மறுரூபமாக்கப்படும் போது மனிதன் எப்படி இருப்பான் என்பதை பற்றி கர்த்தராகிய இயேசு கிறிஸ்து இந்த பூமியில் இருந்த நாட்களிலேயே அவர் மறுரூபப்பட்டு காண்பித்த சம்பவத்தை தான் நாம் வாசிக்க கேட்டோம். രൂപാന്തരപ്പെടുമ്പോൾ മനുഷ്യൻ എങ്ങനെയായിരിക്കുമെന്ന് കർത്താവായ ഈ ഭൂമിയിലായിരിക്കുമ്പോൾ തന്നെ രൂപാന്തരപ്പെട്ട് മനുഷ്യൻ അത് തെളിവാക്കി കൊടുത്ത സംഭവത്തെയാണ് നാം വായിച്ചു കേട്ടത്. மரித்து உயிர்த்தெழும் போது மனிதன் எப்படி காணப்படுவான் என்பதையும் கர்த்தராகிய இயேசு கிறிஸ்து உயிர்த்தெழுந்து அவர் 40 நாட்கள் இந்த பூமியில் இருந்து எல்லாருக்கும் அதை திருஷ்டாந்தப்படுத்தி பின்பு பரமேறினதையும் வேதம் നമുക്ക് തെളിവാக ബോധിക്കുന്നത്. മരിച്ചിട്ട് ഉയർത്തെഴുന്നേറ്റതിനു ശേഷം മനുഷ്യന്റെ അവസ്ഥ എങ്ങനെയായിരിക്കുമെന്ന് മനസ്സിലാക്കി കൊടുക്കുവാൻ കർത്താവായ യേശു ഉയർത്തെഴുന്നേറ്റതിനു ശേഷമായി അവൻ 40 ദിവസങ്ങളോളം ഈ ഭൂമിയിൽ സഞ്ചരിച്ച് അത് എല്ലാവർക്കും വളരെ സ്പഷ്ടമായി വെളിവാക്കി കൊടുത്ത് അവൻ പിന്നീട് സ്വർഗാരോഹണം ചെയ്തതും നമുക്ക് എല്ലാവർക്കും അറിയാം. கிறிஸ்துவ வாழ்க்கை என்பது ஏதோ நம்பிக்கை இல்லாமல் குருட்டுத்தனமாக ஜீவிக்கிற ஒரு வாழ்க்கை அல்ல. ക്രൈസ്തവ ജീവിതം എന്നത് ആശയറ്റതായ അവസ്ഥയിൽ വെറും കുരുടന്മാരെ പോലെ തപ്പിത്തടഞ്ഞ് ജീവിക്കുന്ന ഒരു അനുഭവമേ അല്ല. பரிசுத்த பவுல் சொல்லுகிறார், நான் நிச்சயமில்லாதவனாக ஓடேன், ஆகாயத்தை அடிக்கிறவனாக சிலம்பம் பண்ணேன். വിശുദ്ധാപൗലോസ് പ്രകാരമാണ് പറയുന്നത്, ഞാൻ ലക്ഷ്യമില്ലാത്തവനെ പോലെ ഓടുന്നില്ല, ആകാശത്തെ കുത്തുന്നത് പോലെ മുഷ്ടിയുദ്ധം ചെയ്യുന്നതുമില്ല. ஆனபடியினால் கிறிஸ்துவ வாழ்க்கை முழு நிச்சயத்தோடு ஒவ்வொரு அடியும் எடுத்து வைக்கிற ஒரு வாழ்க்கையாக இருக்கிறது. ആകയാൽ ക്രൈസ്തവ ജീവിതം എന്നത് തികഞ്ഞ ഉറപ്പോടുകൂടെ തന്നെ ഓരോ ചുവടുകളും വെച്ച് മുന്നേറുന്നതാകുന്നു. ஆனபடியினால் அருமையான தேவனுடைய ஜனமே, ആകയാൽ പ്രിയ ദൈവജനമേ, ஒரு மனிதனுடைய வாழ்க்கையின் முடிவிலே அவன் இவைகள் இரண்டில் ஏதாயிலும் ஒன்றை அவன் சந்திக்கத்தான் வேண்டும். ഒരു മനുഷ്യന്റെ ജീവിതത്തിന്റെ അവസാനത്തിൽ ഇവ രണ്ടിൽ ഒന്ന് അവൻ അഭിമുഖീകരിച്ചേ മതിയാകൂ. நம்முடைய அருமையான இயேசு கிறிஸ்து சீக்கிரம் வருவாரானால் நாம் சரீரத்தில் இருக்கும் பொழுதே மறுரூபமாகி அவருக்கு எதிர்கொண்டு போக வேண்டும். നമ്മുടെ പ്രിയ യേശു വേഗം വരുമെങ്കിൽ നാം ജീവനോടിരിക്കയിൽ നമ്മുടെ ശരീര രൂപാന്തരം പ്രാപിച്ച് അവനെ എതിരേറ്റ് ചെല്ലണം. அவருடைய வருகை தாமதிக்குமானால் நாம் கிறிஸ்துவுக்குள் மரித்து அவர் வரும்போது நாம் உயிர்த்தெழ வேண்டும். അവന്റെ വരവ് താമസിക്കുമെങ്കിലോ നാം ക്രിസ്തുവിൽ മരിച്ച് അവന്റെ വരവിൽ ഉയർത്തെഴുന്നേൽക്കണം. எப்படியானாலும் நாம் மறுரூபமாக்கப்பட்டாலும் இல்லாவிட்டால் கிறிஸ்துவுக்குள் மரிக்கிற ஒரு அனுபவத்துக்குள் போனாலும் நம்முடைய ஜீவியத்திலே ஒரு நிறைவான அனுபவம் தேவையாக இருக்கிறது. അത് എങ്ങനെയായിരുന്നാലും നാം രൂപാന്തരം പ്രാപിച്ചാലും ക്രിസ്തുവിൽ മരിച്ചാലും അത് പ്രാപിക്കും മുമ്പേ ഒരു നിറവായ അനുഭവം ജീവിതത്തിൽ പ്രാപിച്ചിരിക്കണം. இதற்கு முக்கியமாக இன்றைக்கு மனிதனுக்கு தேவையானது ஜெப ஜீவியமாக இருக்கிறது. അതിന് സുപ്രധാനമായി ഇന്ന് മനുഷ്യന് വേണ്ടത് പ്രാർത്ഥനാ ജീവിതമത്രേ. இங்கே கர்த்தராகிய இயேசு கிறிஸ்து ஜெபம் பண்ணி கொண்டிருக்கும் பொழுது அவர் மறுரூபமானார் என்று லூக்கா எழுதின சுவிசேஷத்திலே நாம் படிக்கிறோம். നാം ഇവിടെ വായിക്കുമ്പോൾ ലൂക്കോസ് എഴുതിയ സുവിശേഷത്തിൽ യേശു പ്രാർത്ഥിക്കയിൽ രൂപാന്തരപ്പെട്ടു എന്നതിനെ കുറിച്ച് വായിക്കുന്നു. இந்த மறுரூபமாக்கப்படுவதை குறித்து மத்தேயு, மார்க்கு, லூக்கா இந்த 3 சுவிசேஷத்திலையும் நாம் படிக்கக்கூடியதாக இருக்கிறது. യേശുവിന്റെ ഈ രൂപാന്തരത്തെ കുറിച്ച് മത്തായി, മർക്കോസ്, ലൂക്കോസ് എന്നിവർ എഴുതിയ 3 സുവിശേഷങ്ങളിലും വായിക്കുവാനാകുന്നു. இந்த 3ஐயும் நான் வாசிக்கும் போது ஒரு தெளிவான ஒரு அனுபவத்தை, ஒரு அறிவை நாம் பெற்றுக்கொள்ள முடியும். ഈ 3 സുവിശേഷങ്ങളും വായിക്കുമ്പോൾ വളരെ വ്യക്തമായ ധാരണ ലഭിക്കുന്നു. லூக்கா எழுதின சுவிசேஷம் 9ஆம் அதிகாரம்
29வது வசனத்துக்கு நம்முடைய கவனத்தை திருப்புவோம். ലൂക്കോസ് എഴുതിയ സുവിശേഷം 9-ാം അധ്യായം 29-ാം വാക്യത്തിലേക്ക് ശ്രദ്ധയെ തിരിക്കാം. അവൻ പ്രാർത്ഥിക്കുമ്പോൾ മുഖത്തിന്റെ ഭാവം മാറി ഉടുപ്പ് മിന്നുന്ന വെള്ളയായും തീർന്നു. അവർ ജപം பண்ணுகையில் அவருடைய முகரூபம் மாறிற்று, அவருடைய வஸ்திரம் வெண்மையாகி பிரகாசித்தது. அவர் ஜெபம் பண்ணும்போது இப்படி அவருக்கு சம்பவித்ததாக வேதத்தில் வாசிக்கிறோம். தான் പ്രാർത്ഥിക്കുമ്പോൾ തനിക്ക് ഇങ്ങനെ സംഭവിച്ചതായി ബൈബിളിൽ വായിക്കുന്നു. நாம் மறுரூபமாக்கப்பட்டாலும் அல்லது கிறிஸ்துவுக்குள் மரித்தாலும் ஜெப ஜீவியம்தான் இந்த மகிமையான முடிவை நமக்கு கொண்டு வருகிறது என்பதை வேதம் தெளிவாக நமக்கு வற்புறுத்துகிறது. നാം രൂപാന്തരം പ്രാപിച്ചാലും ക്രിസ്തുവിൽ മരിച്ചാലും പ്രാർത്ഥനാ ജീവിതമാണ് ഈ അനുഭവത്തെ നമ്മിൽ കൊണ്ടുവരുന്നതെന്ന് ബൈബിൾ വളരെ വ്യക്തമായി പറയുന്നു. இங்கே கர்த்தராகிய இயேசு கிறிஸ்து ஜெபம் பண்ணிக்கொண்டிருக்கும் பொழுது அவர்களுக்கு முன்பாக அவர் மறுரூபம் ஆனார். ഇവിടെ കർത്താവായ യേശു താൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുകയിൽ അവരുടെ മുൻപാകെ അവൻ രൂപാന്തരപ്പെട്ടു. அவர் ஜெபம் பண்ணிக்கொண்டிருக்கும் பொழுது அவருடைய முக ரூபம் மாறிற்று. താൻ പ്രാർത്ഥിക്കുകയിൽ അവന്റെ മുഖഭാവം മാറി. பூமியில் இருக்கிற எந்த வண்ணானாலும் வெளுக்கக்கூடாத அளவுக்கு அவருடைய வஸ்திரங்கள் அவ்வளவு வெண்மையாய் பிரகாசித்தது. ഭൂമിയിലെ യാതൊരു അലക്കുകാരന് വെളുപ്പിക്കുവാൻ കഴിയാത്ത നിലയിൽ അവന്റെ വസ്ത്രം മിന്നുന്ന വെള്ളയായി മാറി. அவருடைய முகம் சூரியனை போல பிரகாசித்தது என்றுதான் வேதத்தில் வாசிக்கிறோம். അവന്റെ മുഖം സൂര്യനെ പോലെ പ്രകാശിച്ചു എന്നാകുന്നു ബൈബിളിൽ വായിക്കുന്നത്. அந்த மறுரூபம் அடையும் போது மரித்த பரிசுத்தவான்களோடு அவர் சம்பாஷித்துக் கொண்டிருந்தார். അവൻ രൂപാന്തരം പ്രാപിച്ചപ്പോൾ മരിച്ചുപോയതായ വിശുദ്ധന്മാരോട് സംസാരിച്ചു കൊണ്ടിരുന്നു. ஒரு மகிமையான தோற்றம் அங்கே காணப்பட்டது. അവിടെ ഒരു തേജോരൂപം പ്രത്യക്ഷമായി. இந்த நேரத்தில் பரலோகத்திலிருந்து ஒரு சத்தம் உண்டாகிறது. ഈ സന്ദർഭത്തിൽ സ്വർഗ്ഗത്തിൽ നിന്ന് ഒരു ശബ്ദമുണ്ടായി. இவர் என்னுடைய நேசகுமாரன், ഇവൻ എന്റെ പ്രിയപുത്രൻ, இவரிலே நான் பிரியமாக இருக்கிறேன், ഞാൻ ഇവനിൽ പ്രസാദിച്ചിരിക്കുന്നു. எல்லாரும் இவருக்கு செவி கொடுங்கள். എല്ലാവരും ഇവന് ചെവി കൊടുപ്പിൻ. ஜெபிக்கிற தேவ ஜனங்கள் இப்படிப்பட்ட அனுபவம் உடையவர்களாக தேவனால் மாற்றப்படுகிறார்கள். പ്രാർത്ഥിക്കുന്ന ദൈവജനം ഈ വിധമായ അനുഭവമുള്ളവരായി ദൈവത്താൽ മാറ്റപ്പെടുന്നു. இந்த மறுரூபம் என்று சொல்லுகிறது ஒரே நாளில் திடீரென்று நடக்கிற ஒன்று அல்ல. ഈ രൂപാന്തരം എന്നത് പെട്ടെന്ന് ഒരു ദിനം കൊണ്ട് സംഭവിക്കുന്ന ഒന്നേ അല്ല. அப்படியானால் பூமியில் இருக்கிற எல்லாரும் மறுரூபம் அடைய வேண்டுமே. അങ്ങനെയെങ്കിൽ ഭൂമിയിലുള്ളതായ സർവരും രൂപാന്തരം പ്രാപിക്കണമായിരുന്നല്ലോ. இது ஒவ்வொரு நாளும் மறைவாக ஒரு மனிதனுக்கு உள்ளே நடந்து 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 ஒரு நாள் வரும்போது வெளியரங்கமாக அவன் இந்த சரீர தோற்றத்தை விட்டு அவன் வேறொரு ரூபத்தை பெற்றுக்கொண்டு கடந்து போகிறான். ഇത് ഒരു മനുഷ്യന്റെ ജീവിതത്തിൽ ദിനം തോറും മറവായ നിലയിൽ നടന്ന് നടന്ന് ഒരു നാളിൽ അവന്റെ ശരീരത്തിൽ ഇത് പ്രത്യക്ഷപ്പെട്ട് അവന്റെ രൂപം മാറി അവൻ രൂപാന്തരം പ്രാപിക്കുന്നു. இதைத்தான் 2 கொரிந்தியரிலே 3-ாம் அதிகாரம் 18வது வசனத்தில் நாம் இப்படி படிக்கிறோம். കൊരിന്ത്യർക്ക് എഴുതിയ 2-ാം ലേഖനം 3-ാം അധ്യായം 18-ാം വാക്യത്തിൽ ഇതിനെക്കുറിച്ച് നാം വിവിധം വായിക്കുന്നു. கர்த்தருடைய முகத்தை கண்ணாடியில காண்கிறது போல கண்டு ஆவியா இருக்கிற கர்த்தரால் அந்த சாயலாகத்தானே மகிமையின் மேல் மகிமை அடைந்து நாம் மறுரூபப்படுகிறோம். നാം കർത്താവിന്റെ തേജസ്സിനെ കണ്ണാടി പോലെ പ്രതിബിംബിക്കുന്നവരായി നാം എല്ലാവരും ആത്മാവാകുന്ന കർത്താവിന്റെ ദാനമായി തേജസ്സിന്മേൽ തേജസ് പ്രാപിച്ച് അതേ പ്രതിമയായി രൂപാന്തരപ്പെടുന്നു. ஒவ்வொரு நாளும் நாம் மகிமையின் மேல் மகிமை அடைந்து மறுரூபப்படுகிற ஒரு அனுபவத்தை ஆண்டவர் ஒரு தேவனுடைய மனிதனுக்கு இந்த பூமியிலே கொடுத்து வருகிறார். ഓരോ നാളും തേജസ്സിന്മേൽ തേജസ് പ്രാപിച്ച് അതേ പ്രതിമയായി രൂപാന്തരപ്പെടുന്നതായ മഹിമയുടെ അനുഭവത്തെ ദൈവമായ കർത്താവ് ഒരു മനുഷ്യന് ഭൂമിയിൽ നൽകുന്നു. கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. நான் வீட்டிலே செடி வளர்க்கிறோம். നാം വീട്ടിൽ ചെടികൾ വളർത്തുന്നു. அது ஒவ்வொரு நாளும் வளர்ந்து கொண்டே இருக்கிறது. അത് ഓരോ ദിവസവും വളർന്നുകൊണ്ടേയിരിക്കുന്നു. நாம் அனுதினமும் பார்க்கிறபடியினால் அதனுடைய வளர்ச்சி நமக்கு தெரிகிறதில்லை. നാം ദിവസവും അതിനെ കാണുന്നതുകൊണ്ട് ഒരുപക്ഷെ അതിന്റെ വളർച്ച മനസ്സിലാവുകയില്ല. அதே போலதான் நம்முடைய பிள்ளைகளும் கூட. അതുപോലെയാണ് നമ്മുടെ കുഞ്ഞുങ്ങളും. சில பேர் தங்களுடைய பிள்ளைகள் பிறந்த உடனே வெளிநாட்டுக்கு போய் விடுகிறார்கள். ചിലർ തങ്ങളുടെ കുട്ടികൾ ജനിച്ച ഉടനെ വിദേശത്തേക്ക് പോകുന്നു. தாய்மார்கள் பிள்ளைகளை வளர்த்து கொண்டிருக்கிறார்கள். അമ്മമാർ മക്കളെ വളർത്തുന്നു. 4-5 வருடம் பொறுத்து வரும்போது அந்த தகப்பன் அந்த பிள்ளைகளிடத்தில் எவ்வளவு பெரிய வளர்ச்சியை காண்பார். 4-5 വർഷം കഴിഞ്ഞ് പിതാവ് മടങ്ങി വരുമ്പോൾ തന്റെ കുഞ്ഞിനെ എത്രത്തോളം വളർച്ചയെത്തിയതായി താൻ കാണുന്നു. அவருக்கு மிக ஆச்சரியமாக இருக்கும். തനിക്ക് വളരെ അത്ഭുതകരമായി തോന്നും. அந்த பிள்ளை ஸ்கூலுக்கு போய் வரக்கூடியதான வயதுக்குள்ளே அவர் கடந்து வந்து விடுகிறார். ആ കുഞ്ഞ് സ്കൂൾ പ്രായത്തിൽ എത്തിച്ചേർന്നിരിക്കുന്നു. ஆனால் தாய் அனுதினமும் பார்க்கிறபடியினால்
பிள்ளைகளுடைய வளர்ச்சியை கண்டுபிடிக்க முடிகிறது. എന്നാൽ അമ്മ എല്ലാ ദിവസവും കുഞ്ഞിനെ കാണുന്നത് കൊണ്ട് അതിന്റെ വളർച്ചയെ കണ്ടുപിടിക്കാനാവുന്നില്ല. ஒரு தகப்பனுடைய சாயலில் பிறந்த ஒரு குழந்தை இப்படி வளருவது உண்மை என்று நாம் எல்லாருமே ஒத்துக்கொள்வோம். ഒരു അപ്പന്റെ സാദൃശ്യത്തിൽ ജനിച്ചതായ ഒരു കുഞ്ഞ് ഇങ്ങനെ വളരുന്നത് സത്യമെന്ന് നാം എല്ലാവരും സമ്മതിക്കും. அப்படியானால் தேவனுடைய சாயலில் பிறந்த ஒரு மனிதனும் அவருடைய சாயலில் வளருவது உண்மைதானே? അങ്ങനെയെങ്കിൽ ദൈവ സാദൃശ്യത്തിൽ ജനിച്ചതായ ഓരോ ദൈവ പൈതലും അവന്റെ സാദൃശ്യത്തിൽ വളരുമെന്നുള്ളത് സത്യം തന്നെ. നമുക്ക് தெரியாமலே நமக்குள்ள ஒரு வளர்ச்சி நடந்துകൊண்டே இருக்கிறது. നാം അറിയാതെ തന്നെ നമ്മിൽ ഒരു വളർച്ച സംഭവിച്ചുകൊണ്ടിരിക്കുന്നു. மறுபடியும் பிறந்திருக்கிறோம். നാം പുതുതായി ജനിച്ചിരിക്കുന്നു. நாம் ஜனத்தினால பிறந்திருக்கிறோம். നാം വെള്ളത്താൽ ജനിച്ചിരിക്കുന്നു. நாம் ஆவியினால பிறந்திருக்கிறோம். നാം ആത്മാവിനാൽ ജനിച്ചിരിക്കുന്നു. இவ்விதமாக நமக்குள்ளே ஒரு பிறப்பு, ஆவிக்குரிய பிறப்பு காணப்பட்டிருக்கிறது. ഇങ്ങനെ നമ്മിൽ ഒരു ആത്മീക ജനനം സംഭവിച്ചിരിക്കുന്നു. அபிஷேகம் பெற்ற தேவனுடைய பிள்ளைகள் தேவ சாயலிலே பிறந்து வளர்ந்து கொண்டே இருக்கிறார்கள். അഭിഷേകം പ്രാപിച്ചതായ ദൈവമക്കൾ ദൈവ സാദൃശ്യത്തിൽ ജനിച്ച് അവർ വളർന്നുകൊണ്ടേയിരിക്കുന്നു. பரிசுத்த பவுல் கலாத்தியர் சபைக்கு எழுதும்போது இவ்விதமாக சொல்லுகிறார். വിശുദ്ധ പൗലോസ് ഗലാത്യ സഭയ്ക്ക് ലേഖനത്തിൽ ഇപ്രകാരം പറയുന്നു, என் சிறு பிள்ளைகளே, கிறிஸ்து உங்களிடத்தில் உருவாகும் அளவும் உங்களுக்காக நான் மறுபடியும் கற்ப வேதனைப்படுகிறேன். എന്റെ കുഞ്ഞുങ്ങളെ, ക്രിസ്തു നിങ്ങളിൽ ഉരുവാകേണ്ടതിന് ഞാൻ പിന്നെയും പ്രസവ വേദന അനുഭവിക്കുന്നു. கொரிந்தியர் சபைக்கு எழுதும்போது காலத்தை பார்த்தால் போதகராக வேண்டிய நீங்கள் இன்னும் இப்படி பாழுங்கிற குழந்தையை போல இருக்கிறீர்களே என்று அவருடைய ஆவிக்குரிய ஜீவியத்தில் வளர்ச்சி இல்லாமையை கண்டு துக்கப்படுகிறார். കാലം നോക്കിയാൽ ഉപദേഷ്ടാക്കന്മാരായിരിക്കേണ്ടുന്ന നിങ്ങൾ ക്രിസ്തുവിൽ ശിശുക്കളായിരിക്കുന്നു എന്ന് പറഞ്ഞുകൊണ്ട് അവരുടെ ആത്മീക ജീവിതത്തിൽ വളർച്ചയില്ലാതിരിക്കുന്നതിനെ കണ്ട് താൻ ദുഃഖിക്കുന്നു. ஆனபடியினால் ஆவிக்குரிய மறுரூபம் என்று சொல்லுவது அனுதினமும் நமக்குள்ளே நடந்து கொண்டிருக்கிற ஒரு அனுபவமாக இருக்கிறது. ആകയാൽ ആത്മീക രൂപാന്തരം എന്നത് ദിനം തോറും നമ്മിൽ സംഭവിക്കുന്നതായ ഒരു അനുഭവമാകുന്നു. நாம் எந்த அளவுக்கு ஜெபித்து தேவனோடு உறவாடுகிறோமோ அந்த அளவுக்கு நமக்குள்ளே அந்த வளர்ச்சி வெகு தீவிரமாக சம்பவித்துக் கொண்டிருக்கிறது. നാം എത്രത്തോളം പ്രാർത്ഥിച്ച് ദൈവത്തോട് സമ്പർക്കം പുലർത്തുന്നുവോ അത്രത്തോളം ഈ അനുഭവം വളരെ വേഗത്തിൽ നമ്മിൽ സംഭവിക്കുന്നു. கர்த்தருடைய முகத்தை கண்ணாடியில காண்கிறது போல கண்டு, കർത്താവിന്റെ മുഖത്തെ കണ്ണാടിയിൽ കാണുന്നത് പോലെ കണ്ട്. இங்கே கண்ணாடி என்று சொல்லுவது தேவனுடைய வசனத்தை காட்டுகிறது. ഇവിടെ കണ്ണാടി എന്നതാ ദൈവവചനത്തെ കാണിക്കുന്നു. கர்த்தருடைய வசனம் தான் ஒரு கண்ணாடியாக இருக்கிறது. ദൈവവചനമാണ് ഒരു കണ്ണാടിയായിരിക്കുന്നത്. வேத வசனங்களின் ஊடாக நம்முடைய ஆண்டவர் எப்படிப்பட்டவராக இருக்கிறார் என்பதை இந்த கண்ணாடி நமக்கு காட்டி கொடுக்கிறது. ദൈവവചനത്തിലൂടെ നമ്മുടെ കർത്താവ് എങ്ങനെയുള്ളവനെന്ന ഈ കണ്ണാടി നമുക്ക് കാണിച്ചു തരുന്നു. அவருடைய பரிசுத்தம் எவ்வளவு என்பதை வேத வசனத்திலே நாம் அறிகிறோம். അവന്റെ വിശുദ്ധിയുടെ തോത് എന്തെന്ന് ബൈബിളിലൂടെ മനസ്സിലാക്കുന്നു. அவர் எவ்வளவு தாழ்மையுள்ளவராக இருக்கிறார். അവൻ എത്രത്തോളം താഴ്മയുള്ളവനായിരിക്കുന്നു. அவர் எவ்வளவு அன்புள்ளவராக இருக்கிறார். അവൻ എത്രത്തോളം സ്നേഹവാനാണ്. அவர் எவ்வளவு வல்லமையுள்ளவராக இருக்கிறார். അവൻ എത്രത്തോളം ശക്തനായിരിക്കുന്നു. அவர் எவ்வளவு மகிமையுள்ளவராக இருக்கிறார். അവൻ എത്രത്തോളം തേജസ്സുള്ളവനായിരിക്കും. பற்றியெல்லாம் சகல காரியங்களையும் இந்த வேத வசனமாகிய கண்ணாடியின் ஊடாக நம்முடைய தேவனை நன்றாக நாம் காண முடிகிறது. ഇങ്ങനെ ദൈവവചനമാകുന്ന കണ്ണാടിയിലൂടെ നമ്മുടെ ദൈവത്തെ കുറിച്ചുള്ള സകല കാര്യങ്ങളും കാണുവാനാകുന്നു. நம்முடைய தேவன் ஆவியாக இருக்கிறார். നമ്മുടെ കർത്താവ് ആത്മാവാകുന്നു. ஆவியாயிருக்கிற கர்த்தரை இந்த வேத வசனமாகிய கண்ணாடியிலே நாம் கண்டு, ആത്മാവാകുന്ന കർത്താവിനെ ദൈവവചനമാകുന്ന കണ്ണാടിയിൽ കൂടെ കണ്ട് அந்த சாயலாகத்தானே நாமும் மகிமையின் மேல் மகிமை அடைந்து மறுரூபப்பட்டு கொண்டே இருக்கிறோம். അതേ പ്രതിമയായി നാമം തേജസ്സിന്മേൽ തേജസ് പ്രാപിച്ച് രൂപാന്തരപ്പെടുന്നു. கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. ஒரு நாள் ஒரு தேவனுடைய ஊழியக்காரனை பார்த்து ஆண்டவர் இப்படி ஒரு கேள்வி கேட்டாரா. ഒരു ദിവസം ഒരു ദൈവ ശുശ്രൂഷകനോട് ദൈവം ഇപ്രകാരം ചോദിച്ചുവത്രേ, நீ பிறப்பதற்கு முன்பு எங்கே இருந்தாய் என்று ஆண்டவர் கேட்டார். നീ ജനിക്കും മുമ്പേ നീ എവിടെയായിരുന്നു എന്ന് ദൈവം ചോദിച്ചു. அவர் யோசித்து நான் என் தாயின் வயிற்றில் இருந்தேன் என்று சொன்னார். താൻ അല്പം ചിന്തിച്ചിട്ട് ഞാൻ എന്റെ അമ്മയുടെ ഉദരത്തിലായിരുന്നു എന്ന് പറഞ്ഞു. தாயின் வயிற்றிலே என்ன செய்து கொண்டிருந்தாய் என்று கேட்டார். അമ്മയുടെ ഉദരത്തിൽ എന്ത് ചെയ്യുകയായിരുന്നു എന്ന് ദൈവം ചോദിച്ചു. நாம் அனுதினமும் வளர்ந்து கொண்டே இருந்தேன். ഞാൻ ദിവസം തോറും വളർന്നുകൊണ്ടേയിരുന്നു. இப்படித்தான் உனக்குள்ளே நான் வளர்ந்து கொண்டே இருக்கிறேன். ഇങ്ങനെയാണ് ഞാനും നിന്നിൽ വളർന്നുകൊണ്ടേയിരിക്കുന്നത്. ஒரு நாள் நீ வெளிப்பட்டது போல நானும் ஒரு நாள் உன்னிலிருந்து வெளிப்படுவேன். ഒരു നാൾ നീ വെളിപ്പെട്ടതുപോലെ ഞാനും നിന്നിൽ നിന്ന് ഒരു നാൾ വെളിപ്പെടും. அப்படித்தான் சகல சிருஷ்டிகளும். അങ്ങനെ തന്നെയാണ് സകല സൃഷ്ടികളും. ஒரு நாள் கோழி முட்டையிலிருந்து குஞ்சு வெளியே வருகிறது. ഒരു ദിവസത്തിൽ കോഴിമുട്ടയിൽ നിന്ന് കുഞ്ഞ് പുറത്തേക്ക് വരുന്നു. ஆனால் அதுவரைக்கும் அது என்ன செய்து கொண்டிருந்தது? അതുവരെ അതെന്താണ് ചെയ്തുകൊണ്ടിരുന്നത്? அந்த கோழி முட்டை போட்ட நாள் முதல் கொண்டு அது அடைகாக்கிற வேளையில் அந்த உஷ்ணத்தினால் அந்த கோழி முட்டைக்குள்ளே
ஒரு ஜீவன் வளர்ந்து கொண்டே இருந்தது. ആ കോഴി മുട്ടയിട്ട നാൾ മുതൽ അത് അടയിരുന്നതായ ആ കാലമില്ല. ആ മുട്ടയ്ക്കകത്ത് ഒരു ജീവൻ അത് വളർന്നുകൊണ്ടേയിരുന്നു. അതേപോലെதான் நாம் என்றைக்கு தேவனுடைய ஆவியை பெற்றுக்கொண்டோமோ அன்று முதல் கொண்டு அந்த அபிஷேகத்தின் உஷ்ணத்தினால் அந்த வல்லமையினால் நமக்குள்ளே ஒரு பெரிய வளர்ச்சி நடந்து கொண்டே இருக்கிறது. അതുപോലെയാണ് നാം പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചത് മുതൽ ആ പരിശുദ്ധാത്മാവിന്റെ ആ താപമേറ്റ് ആ അഭിഷേകത്താൽ നമ്മിൽ ഒരു വളർച്ച നടന്നുകൊണ്ടേയിരിക്കുന്നു. பரிசுத்த ஆவியின் பலத்தினாலே நம்முடைய உள்ளான மனுஷனில் நாம் வல்லமையாய் பலப்பட்டுக் கொண்டே வருகிறோம். പരിശുദ്ധാത്മാവിന്റെ ശക്തിയാൽ അകത്തെ മനുഷ്യനിൽ നാം ശക്തിയോടെ ബലപ്പെട്ടുകൊണ്ടേയിരിക്കുന്നു. அந்த நம்பிக்கை நமக்குள் வளர்ந்து கொண்டே இருக்கிறது. ആ പ്രത്യാശ നമ്മിൽ വളർന്നുകൊണ്ടേയിരിക്കുന്നു. கிறிஸ்துவனுடைய திவ்ய சுபாவத்திலே நாம் வளர்ந்து கொண்டே இருக்கிறோம். നാം ക്രിസ്തുവിന്റെ ദിവ്യ സ്വഭാവത്തിൽ വളർന്നുകൊണ്ടേയിരിക്കുന്നു. தாழ்மையிலே நாம் வளர்ந்து கொண்டே இருக்கிறோம். നാം താഴ്മയിൽ വളർന്നുകൊണ്ടേയിരിക്കുന്നു. பரிசுத்தத்திலே நாம் வளர்ந்து கொண்டே இருக்கிறோம். നാം വിശുദ്ധിയിൽ വളർന്നുകൊണ്ടിരിക്കുന്നു. ஆண்டவருடைய எல்லா திவ்ய சுபாவங்களிலே நாம் வளர்ந்து கொண்டே இருக்கிறோம். കർത്താവിന്റെ എല്ലാ ദിവ്യ സ്വഭാവങ്ങളിലും വളരുന്നു. எல்லா பொல்லாத வல்லமைகளும் நமக்குள்ளே அழிந்து கொண்டே இருக்கிறது. എല്ലാ ദുഷ്ടശക്തികളും നമ്മിൽ നശിച്ചുകൊണ്ടിരിക്കുന്നു. கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. இவ்விதமாக எனக்குள் ஒரு வளர்ச்சி நடந்து கொண்டிருக்கிறது என்பதை நம்மில் எத்தனை பேர் ஒத்துக்கொள்ளுகிறோம்? എങ്ങനെ എന്നിൽ ഒരു വളർച്ച നടക്കുന്നു എന്നുള്ളത് നമ്മിൽ എത്ര പേർ സമ്മതിക്കുന്നു? பரிசுத்த பவுல் ரோமர் சபைக்கு சொல்லும்போது இவ்விதமாக சொல்லுகிறார். വിശുദ്ധ പൗലോസ് റോമൻ സഭയ്ക്ക് പ്രകാരം പറയുന്നു. எபேசியர் சபைக்கு சொல்லுகிறதை நாம் பார்க்கிறோம். എഫേസ്യ സഭയോട് പറയുന്നത് കാണാം. விசுவாசிகளான போது ரட்சிப்பு எவ்வளவு சமீபமாக இருந்ததோ இப்பொழுது அது அதிக சமீபமாக இருக்கிறது. നാം വിശ്വസിച്ച സമയം രക്ഷ എത്രത്തോളം അടുത്തിരുന്നുവോ അത് ഇപ്പോൾ അതിനേക്കാൾ അടുത്തിരിക്കുന്നു. நாம் விசுவாசிகளான போது நம்முடைய சரீர மீட்பு ரொம்ப தூரமாக நமக்கு காணப்பட்டது. നാം വിശ്വാസികളായ സമയത്ത് നമ്മുടെ ശരീര വീണ്ടെടുപ്പ് വളരെ ദൂരത്തിലുള്ളതായി നമുക്ക് തോന്നിയിരുന്നു. அந்த நிறைவான அனுபவத்துக்கு நாம் தூரமாக இருக்கிறவர்களாக காணப்பட்டோம். ആ നിറവായ അനുഭവത്തിൽ നിന്ന് നാം വിദൂരസ്ഥരായിരുന്നതായി മനസ്സിലാക്കിയിരുന്നു. இப்பொழுதோ நாம் வளர்ந்து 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 இப்போது அந்த அனுபவத்தை பெற்றுக்கொள்வதற்கு மிகவும் சமீபமாக நெருங்கி வந்திருக்கிறோம். എന്നാൽ ഇപ്പോൾ വളർന്ന് അസമ്പൂർണമായ അനുഭവത്തെ പ്രാപിക്കേണ്ടതിന് നാം അതിനോട് വളരെ അടുത്തെത്തിയിരിക്കുന്നു. ஒரு நாள் நம்மை விட்டு கடந்து போகும்போது நாம் கர்த்தருடைய வருகைக்கு சமீபமாக நெருங்கிக் கொண்டே இருக்கிறோம். ഒരു ദിവസം നമ്മെ വിട്ട് കടന്നു പോകുമ്പോൾ നാം കർത്താവിന്റെ വരവിനോട് അടുത്തടുത്ത് വരുന്നു. ஒவ்வொரு நாளும் நமக்குள்ளே ஒரு மறுரூபத்தின் வேலை நடந்து கொண்டே இருக்கிறது. ഓരോ നാളും നമ്മിൽ ഒരു രൂപാന്തരത്തിന്റെ പ്രവൃത്തി സംഭവിച്ചുകൊണ്ടേയിരിക്കുന്നു. அதை நான் உண்மையாக உணர்கிறேன் என்று உணர்கிற தேவனுடைய பிள்ளைகள் தேவன் நமக்குள்ளே செய்து கொண்டிருக்கிற இந்த மகத்தான பெரிய வேலைக்காக நம்முடைய கரங்களை உயர்த்தி கர்த்தரை மகிமைப்படுத்துவோம். അത് ഞാൻ മനസ്സിലാക്കുന്നെന്ന് പറയുന്നതായ ദൈവത്തിന്റെ മക്കൾ ദൈവം നമ്മിൽ പ്രവർത്തിച്ചുകൊണ്ടിരിക്കുന്ന ഈ മഹത്വമേറിയ പ്രവൃത്തിക്കായി കരങ്ങളെ ഉയർത്തി നമുക്ക് ദൈവത്തിന് മഹത്വം കൊടുക്കാം. ഹല്ലേലൂയ. கர்த்தருடைய பரிசுத்த நாமத்துக்கு மகிமை உண்டாகட்டும். അതെ, കർത്താവിന്റെ വിശുദ്ധ നാമത്തിന് മഹത്വം ഉണ്ടാകട്ടെ. இந்த அனுபவம் நமக்குள் தீவிரமாக நடந்து சீக்கிரத்தில் நம்முடைய இயேசுவை நாம் சந்திக்க வேண்டுமானால் நமக்கு ஜெப ஜீவியம் மிகவும் அத்தியாவசியமாக இருக்கிறது. ഈ അനുഭവം വളരെ വേഗത്തിൽ നമ്മിൽ നടന്ന് നാം താമസമില്ലാ കർത്താവിനെ എതിരേൽക്കണമെങ്കിൽ നമുക്ക് പ്രാർത്ഥനാ ജീവിതം അതിപ്രധാനമാകുന്നു. ஆனபடியினால் தான் கர்த்தராகிய இயேசு கிறிஸ்து தன்னுடைய சீஷர்களை அழைத்து கொண்டு போய் அந்த மலையிலே ஜெபித்துக் கொண்டிருக்கும் பொழுது அந்த அனுபவத்தை அவர்களுக்கு காட்டி கொடுத்தார். ആകയാൽ കർത്താവായ ശിഷ്യന്മാരെ വിളിച്ചുകൊണ്ടുപോയി ആ മലയിൽ പ്രാർത്ഥിച്ചു കൊണ്ടിരിക്കയിൽ ആ അനുഭവത്തെ അവർക്ക് വെളിപ്പെടുത്തി. ஆம், அருமையானவர்களே, ஜெப ஜீவியம் நம்முடைய வாழ்க்கைக்கு மிக மிக இன்றியமையாத ஒன்றாக இருக்கிறது. അത് പ്രിയരെ, പ്രാർത്ഥനാ ജീവിതം നമുക്ക് വളരെ അത്യന്താപേക്ഷിതമായിരിക്കുന്നു. ஒரு ஜெபம் இல்லாத ஒரு மனிதனுடைய வாழ்க்கை ஒரு கூரை இல்லாத வீட்டுக்கு ஒப்பாக இருக்கிறது என்று ஒரு பக்தன் தன்னுடைய புஸ்தகத்தில் எழுதியிருக்கிறார். ഒരു ഭക്തൻ തന്റെ പുസ്തകത്തിൽ പ്രകാരം രേഖപ്പെടുത്തിയിരിക്കുന്നു, പ്രാർത്ഥനയില്ലാത്ത ഒരു മനുഷ്യന്റെ ജീവിതം എന്നത് മേൽക്കൂരയില്ലാത്ത ഒരു വീടിന് തുല്യം. மேலே கூரை இல்லாவிட்டால் அந்த வீடு எப்படி இருக்கும் என்று நீங்களே சிந்தித்து பாருங்கள். മേൽക്കൂരയില്ലെങ്കിൽ ആ വീടിന്റെ അവസ്ഥ എന്താണെന്ന് നിങ്ങൾ തന്നെ ചിന്തിക്കുക. அதே போல ஜெப ஜீவியம் ஒரு மனிதனுடைய வாழ்க்கையில் இல்லாவிட்டால் அவருடைய வாழ்க்கையும் கூட அப்படித்தான் இருக்கும். അതുപോലെ പ്രാർത്ഥനയില്ലാത്തവന്റെ ഒരു ജീവിതവും ഇതുപോലെ തന്നെ ആയിരിക്കും. ஜெபம் நம்முடைய வாழ்க்கைக்கு மிக மிக இன்றியமையாத ஒன்றாக இருக்கிறது. പ്രാർത്ഥന എന്നത് നമുക്ക് വളരെ വളരെ അത്യന്താപേക്ഷിതമാകുന്നു. ஏன் நாம் ஜெபிக்க வேண்டும் என்றுதான் சிலருக்குள்ளே கேள்விகள் காணப்படுகிறது. ചിലരുടെ ഉള്ളിൽ ഒരു ചോദ്യം വരുന്നത്, എന്തിനാണ് പ്രാർത്ഥിക്കേണ്ടത്? ஜெபம் மறுரூபத்துக்காக மாத்திரமல்ல,
പ്രാർത്ഥന എന്നത് രൂപാന്തരത്തിന് വേണ്ടി മാത്രമല്ല, நாம் பலவிதமான அசுத்தம் நிறைந்த ஒரு பூமியில தான் ஜீவித்துக் கொண்டிருக்கிறோம். നാം പലവിധമായ അശുദ്ധികൾ, മാലിന്യങ്ങൾ നിറഞ്ഞതായ ഒരു ഭൂമിയിൽ ജീവിക്കുന്നു. கர்த்தராகிய இயேசு இப்பொழுது இருக்கிற இந்த சந்ததியை குறித்து அவர் சொல்லும் பொழுது இது விபச்சாரமும் பாவமும் நிறைந்த சந்ததி என்று சொன்னார். കർത്താവായ യേശു പോലത്തെ സന്തതിയെ കുറിച്ച് പറയുമ്പോൾ ഇത് ദോഷവും വ്യഭിചാരവുമുള്ള സന്തതി എന്ന് പറഞ്ഞു. இது பொல்லாத பிரபஞ்சம் என்று சொல்லப்பட்டிருக்கிறது. ഇത് ഒരു ദുഷ്ടലോകം എന്ന് വിളിക്കപ്പെടുന്നു. அப்படினால் இந்த கடைசி காலம் கொடிய காலம் என்று சொல்லப்பட்டிருக்கிறது. ആകയാൽ അന്ത്യകാലം ഒരു ദുർഘട സമയം എന്നും പറഞ്ഞിരിക്കുന്നു. எப்படி இரவு நேரங்களிலே வெளிச்சம் அணைந்து போனால் இருள் அந்த இடத்தை கவ்விக்கொள்ளுகிறதோ அதே போலவே இந்த பூமியிலே ஒரு மனிதனை பாவம் கவ்விக்கொள்ளும்படியாக பாவம் நிறைந்த ஒரு பூமியில தான் நாம் ஜீவிக்கிறோம். രാത്രി കാലത്തെ വെളിച്ചം അണയുമ്പോൾ ഇരുൾ ലോകത്തെ ഗ്രസിക്കുന്നത് പോലെ ഒരു മനുഷ്യനെ പാപം ഗ്രസിക്കുവാൻ, വിഴുങ്ങുവാൻ കാത്തിരിക്കുന്ന പാപപൂരിതമായ ഒരു ലോകത്തിലാണ് നാം ജീവിക്കുന്നത്. ஆண்டவர் தன்னுடைய சீஷர்களை பார்த்து இவ்விதமாக சொன்னார். കർത്താവ് തന്റെ ശിഷ്യന്മാരോട് പ്രകാരം അരുളി ചെയ്തു. கெத்சமனே தோட்டத்துக்கு அவர்களை அழைத்து கொண்டு போனார். അവരെ ഗെത്സമനെ തോട്ടത്തിൽ കൂട്ടിക്കൊണ്ടുപോയി. அவர்களை ஓரிடத்தில் இருந்து நீங்கள் இங்கு இருந்து ஜெபியுங்கள் என்று சொல்லி கல்லறி தூரத்தில் போய் அவர் தனியாக தேவனை நோக்கி ஜெபித்துக் கொண்டிருந்தார். നിങ്ങൾ ഇവിടെ ഇരുന്ന് പ്രാർത്ഥിപ്പിനെന്ന് പറഞ്ഞ് അവരെ ഒരു സ്ഥലത്താക്കിയിട്ട് അവൻ കല്ലേറ് ദൂരത്തോട് മുൻപോട്ട് പോയി ദൈവത്തോട് പ്രാർത്ഥിച്ചു. கொஞ்ச நேரத்துக்கு பின்பு வந்து பார்க்கிற வேளையில் அவர்கள் தூங்கிக் கொண்டிருந்தார்கள். അല്പനേരം കഴിഞ്ഞ് വന്ന് നോക്കിയപ്പോൾ അവർ ഉറങ്ങിക്കൊണ്ടിരുന്നു. ஆண்டவர் அவர்களிடத்திலே துக்கத்தோடு இப்படி கேட்டார். കർത്താവ് അവരോട് ദുഃഖത്തോടെ ചോദിച്ചു, சோதனைக்கு உட்படாதபடிக்கு ஒரு மணி நேரமாயிலும் விழித்திருந்து ஜெபிக்க கூடாமல் போயிற்றோ? പരീക്ഷയിൽ അകപ്പെടാതിരിപ്പാൻ ഒരു നാഴികയെങ്കിലും ഉണർന്ന് പ്രാർത്ഥിക്കുവാൻ കഴിയാതെ പോയോ? இந்த பூமியிலே நாம் சோதனைக்கு உட்படாமல் நாம் பாதுகாக்கப்பட வேண்டுமானால் குறைந்தபட்சம் ஒரு மணி நேரமாயிலும் ஒரு மனிதனுக்கு ஜெபம் அவசியம் என்று വേദത്തിലെ നാം ഉണർത്തപ്പെടുகிறோம். ഈ ഭൂമിയിൽ പരീക്ഷയിൽ നാം അകപ്പെടാതിരിക്കേണ്ടതിന് ഒരു മനുഷ്യനെ ഏറ്റവും കുറഞ്ഞത് ഒരു മണിക്കൂർ പ്രാർത്ഥനയെങ്കിലും തീർച്ചയായും വേണമെന്ന് ബൈബിളിൽ നിന്ന് മനസ്സിലാക്കുന്നു. നാം പാപത്തിലെ വിழுந்து போகாமல் இருக்கும்படி, നാം പാപത്തിൽ വീണു പോകാതിരിക്കേണ്ടതിന്, ഉലകത്തിനാൽ നാം ഇഴുക്കപ്പെട്ടു പോകാமல் இருக்கும்படியாக, ഈ ലോകത്താൽ വശീകരിക്കപ്പെടാതിരിക്കേണ്ടതിന്, പിശാചിനാൽ നാം മോശം പോകാமல் இருக்கும்படியாக, പിശാചിനാൽ ചതിക്കപ്പെടാതിരിക്കേണ്ടതിന് குறைந்தபட்சம் ஒரு மணி நேரமாயிலும் விழித்திருந்து ஜெபிக்க வேண்டும் என்று ஆண்டவர் சொல்லுகிறார். ഏറ്റവും കുറഞ്ഞത് ഒരു മണിക്കൂറെങ്കിലും ഉണർന്ന് പ്രാർത്ഥിക്കണമെന്ന് കർത്താവ് അരുളി ചെയ്യുന്നു. இயேசு இந்த பூமியில் இருக்கும் பொழுது அவருடைய அதிகமான நேரத்தை அவர் ஜெபத்திலே செலவழித்து நமக்கு ஒரு மாதிரியை வைத்து போயிருக்கிறதை நாம் காண்கிறோம். കർത്താവായ യേശുവിന്റെ ഐഹിക ജീവിത കാലയളവിൽ അവൻ തന്റെ അധിക സമയവും പ്രാർത്ഥനയിൽ ചെലവഴിച്ച് നമുക്കൊരു നല്ല മാതൃക വെച്ചിട്ട് പോയിരിക്കുന്നത് കാണാം. இந்த கடைசி நாட்களில், இந்த கடைசி கூட்டத்தில் ஆண்டவர் நம்மோடு பேசிக் கொண்டிருக்கிறது நமக்கு ஜெப ஜீவியம் மிகவும் அவசியம் என்பதுதான். ഈ അന്ത്യനാളുകളിൽ, ഈ സമാപന യോഗത്തിൽ ദൈവം നമ്മോട് സംവദിച്ചു കൊണ്ടിരിക്കുന്നത് എന്തെന്നാൽ ഈ അവസാന നാളുകളിൽ നമുക്കൊരു പ്രാർത്ഥനാ ജീവിതം തീർച്ചയായും വേണ്ടതുണ്ടെന്നാണ്. சோதனைக்கு உட்படாமல் இருக்கவே ஒரு மணி நேரம் ஜெபம் என்றால் நாம் ஆவிக்குரிய ஜீவியத்தில் கிறிஸ்துவனுடைய சாயலிலே நாம் இன்னும் வளர வேண்டுமானால் இன்னுം எவ்வளவு அதிகமாய் நாம் ஜெபத்தில் தரித்திருக்க வேண்டும். പരീക്ഷയിൽ അകപ്പെടാതിരിക്കേണ്ടതിന് തന്നെ കുറഞ്ഞത് ഒരു മണിക്കൂർ പ്രാർത്ഥിക്കണമെങ്കിൽ, ആത്മീക ജീവിതത്തിൽ വളർന്ന ക്രിസ്തുവിന്റെ സാദൃശ്യം ധരിക്കണമെങ്കിൽ നാം ഇനിയും എത്രയോ മണിക്കൂർ പ്രാർത്ഥിക്കേണ്ടതുണ്ട്. ஆனபடினால்தான் யாக்கோபு நிறுவக்காரர் இப்படி சொல்லுகிறார். ആകയാൽ യാക്കോബ് ലേഖനകർത്താവ് ഇപ്രകാരം പറയുന്നു, உங்களுக்குள்ளே சண்டைகளும் யுத்தங்களும் ஏன் வருகிறது? നിങ്ങളിൽ ശണ്ഠയും കലഹവും എവിടെ നിന്ന്? தேவ ஜனங்களை பார்த்து தான் இதை சொல்லுகிறார். താൻ ദൈവജനത്തോടാണ് ഇപ്രകാരം പറയുന്നത്. உங்களுக்குள்ளே சண்டைகளும் யுத்தங்களும் ஏன் சம்பவிக்கிறது? നിങ്ങളിൽ ശണ്ഠയും കലഹവും എവിടെ നിന്ന്? உங்கள் அவயவங்களில் போர் செய்கிற மாமிச இச்சைகளினால் அல்லவா? നിങ്ങളുടെ അവയവങ്ങളിൽ പോരാടുന്ന ജഡമുഖങ്ങളിൽ നിന്നല്ലയോ? யாக்கோபின் நிறுவனம் 4-ാം அதிகாரம் முதல் 3 வசனத்தை வாசி. യാക്കോബ് എഴുതിയ ലേഖനം 4-ാം അധ്യായം 1 മുതൽ 3 വരെയുള്ള വാക്യം. നിങ്ങളിൽ ശണ്ഠയും കലഹവും എവിടെ നിന്ന്? നിങ്ങളുടെ അവയവങ്ങളിൽ പോരാടുന്ന ഭോഗേച്ഛകളിൽ നിന്നല്ലയോ? നിങ്ങൾ മോഹിച്ചിട്ടും പ്രാപിക്കുന്നില്ല. നിങ്ങൾ കൊല്ലുകയും അസൂയപ്പെടുകയും ചെയ്തിട്ടും ഒന്നും സാധിക്കുന്നില്ല. നിങ്ങൾ കലഹിക്കുകയും ശണ്ഠയിടുകയും ചെയ്തിട്ടും യാചിക്കായ്ക കൊണ്ട് കിട്ടുന്നില്ല. നിങ്ങൾ യാചിക്കുന്നു എങ്കിലും നിങ്ങളുടെ ഭോഗങ്ങളിൽ ചിലവിടേണ്ടതിന് വല്ലാതെ യാചിക്ക കൊണ്ട് ഒന്നും ലഭിക്കുന്നില്ല. உங்களுக்குள்ளே யுத்தங்களும் சண்டைகளும் எதினாலே வருகிறது? உங்கள் அவயவங்களில் போர் செய்கிற இச்சைகளினால் அல்லவா? நீங்கள் இச்சித்ததும் உங்களுக்கு கிடைக்கவில்லை. நீங்கள் கொலை செய்தும் பொறாமை உள்ளவர்களாயிருந்தும் அடையக்கூடாமற் போகிறீர்கள்.
நீங்கள் சண்டையும் யுத்தமும் பண்ணியும் நீங்கள் விண்ணப்பம் பண்ணாமல் இருக்கிறதுனாலே உங்களுக்கு சித்திக்கிறதில்லை. நீங்கள் விண்ணப்பம் பண்ணியும் உங்கள் இச்சைகளை நிறைவேற்றும்படி செலவழிக்க வேண்டும் என்று தகாத விதமாய் விண்ணப்பம் பண்ணுகிறபடியினால் பெற்றுக்கொள்ளாமல் இருக்கிறீர்கள். விண்ணப்பம் பண்ணாமல் இருக்கிறபடியினாலும் தகாத விதமாய் விண்ணப்பம் பண்ணுகிறபடியினாலும் நீங்கள் விரும்புகிற காரியங்கள் உங்களுக்கு கிடைக்கிறதில்லை என்று കർത്തരുടെ വചനം തെളിവാக சொல்லுகிறது. ഇവിടെ ദൈവവചനം വളരെ വ്യക്തമായി പറയുന്നത്, നിങ്ങൾ യാചിക്കായ്ക കൊണ്ടും നിങ്ങൾ വല്ലാതെ യാചിക്കുന്നത് കൊണ്ടും നിങ്ങൾക്ക് ഒന്നും ലഭിക്കുന്നില്ല. தாங்கள் விரும்புகிற காரியங்கள் நடக்காமல் போகும்போதுதான் நமக்குள்ளே சண்டைகளும் யுத்தங்களும் வருகிறது. ആഗ്രഹിക്കുന്ന കാര്യങ്ങൾ നടക്കാതെ പോകുമ്പോഴാണ് നമ്മിൽ സണ്ടയും കലഹവും വരുന്നത്. உங்களுக்குள்ளே சண்டைகளும் யுத்தங்களும் எதனால் வருகிறது? നിങ്ങളിൽ സണ്ടയും കലഹവും എവിടെ നിന്നാണ് വരുന്നു? உங்கள் அவயவங்களிலே போர் செய்கிற மாமிச இச்சைகளினால் அல்லவா? നിങ്ങളുടെ അവയവങ്ങളിൽ പോരാടുന്ന ജഡമോഹങ്ങളിൽ നിന്നല്ലയോ? அந்த இச்சைகளை அடக்கி மேற்கொள்ளக்கூடாத அளவுக்கு தேவனுடைய வல்லமை இல்லாத மனிதர்களாய் ஜெபம் இல்லாதபடியினால் போய்விடுகிறார். ആ മോഹങ്ങളെ കീഴ്പ്പെടുത്തി ജയിക്കുവാൻ നിങ്ങൾക്ക് കഴിയാത്ത നിലയിൽ, നിങ്ങൾക്ക് ദൈവശക്തി ഇല്ലാതെ പോകുന്ന നിലയിൽ പ്രാർത്ഥനയற்றവരാകുന്നു. ஒரு மனிதன் பாவத்தை ஜெயிக்க முடியாக அவனை வேறு எவ்வளவு பிரயாசப்பட்டாலும் ஜெபம் பண்ணாவிட்டால் அவன் அதிலே ஜெயத்தை பெற முடியாது. ഒരു മനുഷ്യൻ പാപത്തെ ജയിക്കേണ്ടതിന് എന്തെല്ലാം പരിശ്രമം നടത്തിയാലും പ്രാർത്ഥനയില്ലാതെ അവന് ജയം ലഭ്യമല്ല. விண்ணப்பம் பண்ணாமல் இருக்கிறபடியினால் நீங்கள் விரும்புகிற காரியங்கள் உங்களுக்கு கிடைக்கிறதில்லை. നിങ്ങൾ യാചിക്കാത്തതുകൊണ്ട് നിങ്ങൾ ആഗ്രഹിക്കുന്നത് നിങ്ങൾക്ക് ലഭിക്കുന്നില്ല. சிலர் விண்ணப்பம் பண்ணுகிறார்கள், ஆனாலும் தங்களுடைய இச்சைகளை நிறைவேற்ற முடியாகவே விண்ணப்பம் பண்ணுகிறார்கள். அது தகாத விண்ணப்பம் என்று ஆண்டவர் சொல்லுகிறார். എന്നാൽ ചിലർ പ്രാർത്ഥിക്കുന്നെങ്കിലും തങ്ങളുടെ മോഹങ്ങളെ സാക്ഷാത്കരിക്കുവാൻ വേണ്ടി അവർ പ്രാർത്ഥിക്കുന്നു. അത് വല്ലാതെയുള്ള പ്രാർത്ഥനയെന്ന് ദൈവം പറയുന്നു. நாம் எதையாயிலும் அவரிடத்தில் கேட்டால் அவருடைய சித்தத்தின்படி கேட்கும்போது அவர் நமக்கு செவி கொடுக்கிறார் என்பதே நாம் அவரை பற்றி கொண்டிருக்கிற தைரியம். നാം അവനോട് പ്രാർത്ഥിക്കുമ്പോൾ നാം അവന്റെ ഇഷ്ടപ്രകാരം അവനോട് എന്ത് ചോദിച്ചാലും അവൻ നമ്മുടെ പ്രാർത്ഥന കേൾക്കുന്നു എന്നുള്ളത് നമുക്ക് അവനോടുള്ള ധൈര്യമാകുന്നു. நாம் அவருடைய சித்தத்தின்படிதான் ஒவ்வொரு காரியத்தையும் கேட்க வேண்டியவர்களாக இருக்கிறோம். നാം ഓരോ കാര്യവും തന്റെ ഇഷ്ടപ്രകാരം മാത്രമേ അവനോട് ചോദിക്കാവൂ. உதாரணமாக சாலமோன் ராஜ்யபாரத்துக்கு வந்த உடனே அவன் தேவனை நோக்கி ஜெபித்தான். ഉദാഹരണമായി ശലോമോൻ താൻ രാജ്യാധികാരം ഏറ്റെടുത്തപ്പോൾ ദൈവത്തോട് ഇപ്രകാരം പ്രാർത്ഥിച്ചു. ராஜாக்களின் புஸ்தகம் 3ஆம் அதிகாரத்திலே அதை நாம் படிக்கிறோம். രാജാക്കന്മാരുടെ 1-ാം പുസ്തകം 3-ാം അധ്യായത്തിൽ വായിക്കുന്നു, ஆண்டவரே நான் சிறு பையனாக இருக்கிறேன், ഞാനൊരു ബാലനായിരിക്കുന്നു, ஜனங்களோ ஏராளமாக இருக்கிறார்கள், ജനങ്ങൾ ധാരാളമുണ്ട്. இந்த ஜனத்தை நியாயம் விசாரித்து சரியாய் அவர்களை நீதியாய் நடத்தும்படியாக நடத்துவது யாரால கூடும் என்று கேட்கிறார். ഈ ജനത്തിന് ന്യായപാലനം ചെയ്ത് അവരെ നീതിയോടെ നടത്തുവാൻ ആർക്ക് സാധിക്കും? இது என்னால கூடிய காரியம் அல்ல, ഇതെനിക്ക് സാധ്യമായ ഒന്നല്ല. இவர்களை நடத்துவதற்கு எனக்கு ஞானம் தாரும் என்று ஒரே ஒரு காரியத்தை கர்த்தரிடத்தில் கேட்டார். ഇവരെ നടത്തുവാൻ എനിക്ക് ജ്ഞാനം നൽകണമെന്ന് ഒരൊറ്റ കാര്യം ദൈവത്തോട് ചോദിച്ചു. அப்பொழுது ஆண்டவர் சொல்லுகிறார், நீ கேட்ட இந்த காரியம் எனக்கு உகந்ததாக இருக்கிறது. അപ്പോൾ ദൈവം പറയാണ്, നീ ഈ കാര്യം ചോദിച്ചത് എനിക്ക് പ്രസാദമായിരിക്കുന്നു. நீ கேட்ட இந்த காரியம் எனக்கு உகந்ததாக இருக்கிறது. നീ ചോദിക്കുന്ന കാര്യം എനിക്ക് പ്രസാദമായിരിക്കുന്നു. ஜனத்தை நடத்துவதற்கு ஞானம், தேவ ஞானம் அவசியம் என்று சாலமோன் உணர்ந்தார். ആകയാൽ ജനത്തെ നടത്തുവാൻ ദൈവജ്ഞാനം അനിവാര്യമെന്ന് ശലോമോൻ മനസ്സിലാക്കി. தேசத்தை நடத்தி செல்வதற்கு அவன் ஐஸ்வர்யத்தை கேட்டிருக்கலாம், ദേശത്തിന് ന്യായപാലനം ചെയ്യുവാൻ സമ്പത്ത് ചോദിക്കാമായിരുന്നു. அமைதியான அரசாட்சி செய்யும்படியாக யாரெல்லாம் என்னுடைய அரசாட்சிக்கு விரோதமாக இருக்கிறார்களோ அந்த சத்துருக்களுடைய பிராணன் எல்லாம் எனக்கு வேண்டும், அவர்கள் சாக வேண்டும் என்று அவன் கேட்டிருக்கலாம். സമാധാനത്തോടെ ഭരണം നടത്തുവാൻ, ആ സമാധാനത്തിനെതിരെകളായി ആരെല്ലാം ശത്രുക്കളായിട്ടുണ്ടോ അവരുടെ പ്രാണനെ എടുക്കണം, അവരെ കൊല്ലണമെന്ന് ചോദിക്കാമായിരുന്നു. நான் நீண்ட நாட்களாய் ராஜாவாக இருக்க வேண்டும் என்று அவன் தீர்க்க ஆயுசை கேட்டிருக்கலாம். ഞാൻ വളരെ കാലം രാജാവായിരിക്കണമെന്ന് ആഗ്രഹിച്ച ദീർഘായുസ് ചോദിക്കാമായിരുന്നു. ஆனால் அப்படிப்பட்ட ஒன்றையும் கேட்காமல் எனக்கு ஞானம் வேண்டும் என்று கேட்டார். എന്നാൽ ഇവയൊന്നും അവൻ ചോദിച്ചില്ല, ജ്ഞാനമത്രേ ചോദിച്ചത്. எல்லாவற்றை பார்க்கிலும் ஞானமே முக்கியம். எண்ணத்தை சம்பாதித்தாலும் ஞானத்தை சம்பாதி என்று வேதத்தில் படிக்கிறோம். ജ്ഞാനം എല്ലാറ്റിലും വലുതല്ലോ, നീ എന്ത് സമ്പാദിച്ചാലും ജ്ഞാനം അതിനേക്കാൾ അധികം സമ്പാദിക്കുക എന്ന് ബൈബിളിൽ കാണാം. யுத்த ஆயுதங்களை பார்க்கிலும் ஞானமே நல்லது. ജ്ഞാനം യുദ്ധായുധങ്ങളെക്കാൾ വിലമേറിയത്. அதுதான் அதிக வல்லமை உள்ளது, അതാണ് അധികം ശക്തിമത്തായത്.
சாலமோன் எனக்கு ஞானத்தை தாரும் என்று கேட்டார். ശലോമോൻ എനിക്ക് ജ്ഞാനം നൽകണമെന്ന് ചോദിച്ചു. ஆண்டவர் சொன்னார், நீ கேட்ட இந்த காரியம் எனக்கு ஏற்ற உகந்த பிரியமான ஒரு காரியமாக. കർത്താവ് പറഞ്ഞു, നീ ചോദിച്ച കാര്യം എനിക്ക് വളരെ പ്രസാദമായി തോന്നിയിരിക്കുന്നു. இதிலிருந்து நாம் என்ன விளங்கிக் கொள்கிறோம்? ഇതിൽ നിന്ന് എന്താണ് മനസ്സിലാക്കുന്നത്? நாம் விண்ணப்பம் பண்ணினாலும் நம்முடைய விண்ணப்பம் ஆண்டவருக்கு பிரியமான காரியத்தை குறித்ததாக இருக்க வேண்டும். നാം അപേക്ഷിക്കുമ്പോഴും നമ്മുടെ അപേക്ഷ ദൈവത്തിന് പ്രസാദമുള്ള കാര്യങ്ങളെ കുറിച്ചായിരിക്കണം. அந்த ஜெபத்துக்கு ஆண்டவர் உடனே பதில் கொடுக்கிறார். ആ അപേക്ഷയ്ക്ക് ദൈവം ഉടനടി ഉത്തരം നൽകുന്നു. தாமதியாமல் அன்றே சாலமோனுக்கு ஆண்டவர் பதில் கொடுத்ததாக வேதத்தில் வாசி. ശലോമോനെ ഒട്ടും താമസിക്കാതെ അന്ന് തന്നെ ദൈവം പ്രത്യുത്തരം നൽകിയതായി ബൈബിളിൽ വായിക്കുന്നു. சாலமோன் கேட்ட ஞானத்தையும் ஆண்டவர் கொடுத்தார். ശലോമോൻ ചോദിച്ചതായി ജ്ഞാനവും ദൈവം കൊടുത്തു. உணர்வையும் ஆண்டவர் கொடுத்தார். ദൈവം അവന് വിവേകവും നൽകി. அவன் கேளாத ஐஸ்வர்யத்தையும் கொடுத்தார். അവൻ അപേക്ഷിക്കാത്തതായ സമ്പത്തും നൽകി. அவனுக்கு தீர்க்க ஆயுசையும் கொடுத்தார். അവന് ദീർഘായുസ്സും നൽകി. அவனுக்கு தேவையான எல்லாவற்றையும் ஆண்டவர் கொடுத்தார். അവന് വേണ്ടതൊക്കെയും ദൈവം നൽകി. ஆண்டவர் எவ்வளவு உண்மையுள்ள தேவன் என்று பாருங்கள். നമ്മുടെ കർത്താവ് എത്രത്തോളം വിശ്വസ്തനായ ദൈവം എന്ന് നോക്കുക. அவரிடத்திலே யாதொரு வேற்றுமையின் நிழல் கிடையாது. അവന് ഗതിഭേദത്താലുള്ള ആച്ഛാദനമോ വികാരമോ ഇല്ല. அவருடைய பார்வையில் முழு உலகத்தில் உள்ள எல்லாரும் ஒன்றாகவே அவர் பார்க்கிறார். അവന്റെ ദൃഷ്ടിയിൽ സർവ്വലോകരെയും ഒന്നുപോലെ കാണുന്നു. யாரானாலும் அவரிடத்தில் இப்படி கேட்கும் போது அவர்களுக்கு கொடுக்க அவர் உண்மை உள்ளவர். ആരായാലും തന്നോട് ഇങ്ങനെ യാചിക്കുമ്പോൾ നൽകുവാൻ അവൻ വിശ്വസ്തൻ. சாலமோனுக்கு மட்டுமல்ல, ശലോമോന് മാത്രമല്ല, அவருக்கு உகந்த விண்ணப்பத்தை யாரெல்லாம் ஏறெடுக்கிறார்களோ அவர்கள் எல்லாருக்கும் ஆண்டவர் அப்படியே பதில் கொடுத்து ஆசீர்வதிக்கிற தேவன். അവന് പ്രസാദമായ അപേക്ഷകൾ ആരെല്ലാം കഴിക്കുന്നുവോ അവർക്ക് വേണ്ടതെല്ലാം നൽകി അനുഗ്രഹിക്കുവാൻ അവൻ വിശ്വസ്തനാകുന്നു. அதைத்தான் முதலாவது தேவனுடைய ராஜ்யத்தை தேடு, பின்பு மற்றதெல்லாம் கூட கொடுக்கப்படும் என்று சொல்லப்பட்டிருக்கிறது. അതുകൊണ്ടാണ് ഇപ്രകാരം പറഞ്ഞിരിക്കുന്നത്, മുൻപേ ആ ദൈവരാജ്യം അന്വേഷിക്കുക, അതോടുകൂടെ സകലവും നിനക്ക് ലഭിക്കും. ஆண்டவர் நம்முடைய முழு விண்ணப்பமும் தேவனுடைய ராஜ்யத்துக்கு ஏற்றதாகவே காணப்பட வேண்டும் என்று விரும்புகிறார் என்பதை இந்த வேத வசனம் நமக்கு தெளிவாக வலியுறுத்துகிறது. നമ്മുടെ അപേക്ഷകളൊക്കെയും ദൈവരാജ്യ സംബന്ധി ആയിരിക്കണമെന്ന് ദൈവം പ്രതീക്ഷിക്കുന്നതായി ഈ വചനങ്ങൾ നമുക്ക് വളരെ വ്യക്തമായി പറഞ്ഞു തരുന്നു. நாம் என்ன ஜெபம் பண்ணினாலும் அது தேவனுடைய ராஜ்யத்துக்கு ஏற்ற ஆவிக்குரிய காரியங்களாகவே இருக்க வேண்டும் என்றுதான் தேவன் விரும்புகிறார். നാം എന്ത് തന്നെ പ്രാർത്ഥിച്ചാലും അത് ദൈവരാജ്യത്തിന് കൊള്ളാകുന്നതായ ആത്മീക വിഷയങ്ങളായിരിക്കണമെന്ന് ദൈവം പ്രതീക്ഷിക്കുന്നു. மற்றபடி இந்த பூமியில் நமக்கு தேவையான எல்லாவற்றையும் தேவன் நமக்கு தருவதற்கு மிகவும் உண்மையுள்ளவர். നമുക്ക് ഭൂമിയിൽ വേണ്ടതൊക്കെയും നൽകുവാൻ ദൈവം തികച്ചും വിശ്വസ്തനാകുന്നു. இந்த பூமிக்குரிய காரியங்களுக்காக நாம் விண்ணப்பம் பண்ண வேண்டும் என்று தேவன் அதிகமாய் விரும்புகிறதில்லை. ഭൗമികമായ വിഷയങ്ങൾക്കായി നാം പ്രാർത്ഥിക്കണമെന്ന് ദൈവം അധികം ആഗ്രഹിക്കുന്നില്ല. நீங்கள் பிரசங்கியின் புஸ்தகம் 2ஆம் அதிகாரம் 26வது வசனத்தை வாசித்தால், സഭാപ്രസംഗിയുടെ പുസ്തകം 2ആം അധ്യായം 26ആം വാക്യം இந்த വായിച്ചാൽ காரியத்தில் தேவனுடைய மனது என்ன என்பதை நாம் விளங்கிக் கொள்கிறோம். ഈ വിഷയത്തിൽ ദൈവത്തിന്റെ മനസ്സെന്താണെന്ന് മനസ്സിലാക്കാം. തനിക്ക് പ്രസാദമുള്ള മനുഷ്യന് അവൻ ജ്ഞാനവും അറിവും സന്തോഷവും കൊടുക്കുന്നു. പാപിക്കോ ദൈവം തനിക്ക് പ്രസാദമുള്ളവൻ അനുഭവമാകുവാൻ തക്കവണ്ണം ധനം സമ്പാദിക്കുകയും സ്വരൂപിക്കുകയും ചെയ്യുവാനുള്ള കഷ്ടപ്പാട് കൊടുക്കുന്നു. അത് മായയും വൃഥാ പ്രയത്നവും അത്രേ. தேவன் தமது பார்வைக்கு நல்லவனாயிருக்கிறவனுக்கு ஞானத்தையும் அறிவையும் இன்பத்தையும் அளிக்கிறார். பாவம் செய்கிறவனுக்கு தமது பார்வைக்கு நல்லவனாயிருக்கிறவன் வசமாய் வைத்துவிட்டு போகும் பொருட்டு சேர்த்து குவித்து வைக்கும் தொல்லையை அவர் நியமித்திருக்கிறார். இதுவும் மாயும் மனதுக்கு சஞ்சலமாயிருக்கிறது. அப்படியே நீதிமொழிகளின் புஸ்தகம் 13ஆம் அதிகாரம் 22வது வசனத்தை வாசி. സദൃശവാക്യം 13ന്റെ 22ആം വാക്യം കൂടെ വായിക്കാം. ഗുണവാൻ മക്കളുടെ മക്കൾക്ക് അവകാശം വച്ചേക്കുന്നു. പാപിയുടെ സമ്പത്തോ നീതിമാനു വേണ്ടി സംഗ്രഹിക്കപ്പെടുന്നു. 13ആം அதிகாரம் 22வது வசனம். கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. நீதிமான் தன்னுடைய பிள்ளைகளின் பிள்ளைகளுக்கு ஆஸ்தியை வைத்து போகிறார். നീതിമാൻ തന്റെ മക്കളുടെ മക്കൾക്ക് അവകാശം വെച്ചിട്ട് പോകുന്നു. பாவிகளுடைய ஆஸ்தியோ நீதிமானுக்காக சேர்த்து வைக்கப்படும். പാപിയുടെ സമ്പത്തോ നീതിമാന് വേണ്ടി സ്വരുക്കൂട്ടപ്പെടുന്നു. ஆனபடியால் சேர்த்து குவித்து வைக்கும் தொல்லையை ஆண்டவர் ஒரு நீதிமானுக்கு, ஒரு தேவனுடைய பிள்ளைக்கு ஆண்டவர் நியமிக்கவில்லை. ആകയാൽ സമ്പാദിച്ച് സ്വരുക്കൂട്ടി ശേഖരിച്ചു വയ്ക്കുവാനുള്ളതായ കഷ്ടപ്പാട് ദൈവം ഒരു നീതിമാന് നിയമിച്ചിട്ടില്ല. ஒரு கர்த்தருடைய பார்வைக்கு நல்லவனாய் இருக்கிற
தேவனுடைய பிள்ளைக்கு ஞானத்தையும் அறிவையும் இன்பத்தையும் தேவன் கொடுக்கிறார். ദൈവത്തിന് പ്രസാദമുള്ള നല്ലവനായിരിക്കുന്ന ഒരു ദൈവ പൈതലിന് ദൈവം തന്റെ ദൃഷ്ടിയിൽ ജ്ഞാനവും വിവേകവും സന്തോഷവും നൽകുന്നു. இந்த பூமியில அவனுக்கு தேவையான எல்லாவற்றையும் அவனுக்கு கொடுக்கும்படியாக தேவன் பாவிக்கு சேர்த்து குவித்து வைக்கும் தொல்லையை நியமித்து வைத்திருக்கிறார். ഈ ഭൂമിയിൽ നീതിമാനെ അനുഭവിക്കുവാൻ വേണ്ടി ദൈവം പാപിക്ക് സമ്പാദിക്കുവാനും ശേഖരിക്കുവാനുമുള്ള കഷ്ടപ്പാട് നൽകുന്നു. அவன் நீதிமானுக்காக வைத்து விட்டு போகும்படியாக, അവൻ നീതിമാനു വേണ്ടി അത് വെച്ചിട്ട് പോകേണ്ടതിന്, தன்னுடைய பார்வைக்கு நல்லவனாய் ஜீவிக்கிறவன் வசமாய் வைத்து விட்டு போகும்படி சேர்த்து குவித்து வைக்கிற தொல்லை ஒரு பாவிக்குரியதாக இருக்கு. തനിക്ക് പ്രസാദമുള്ളവൻ അനുഭവിക്കേണ്ടതിന് ധനം സമ്പാദിച്ച് സ്വരൂപിക്കുവാനുള്ള കഷ്ടപ്പാട് ഒരു പാപിക്കായി നിയമിക്കപ്പെട്ടിരിക്കുന്നു. அருமையானவர்களே, ആകയാൽ പ്രിയമുള്ളവരെ, இந்த பூமியில் இருக்கிற காலமெல்லாம் நம்முடைய விண்ணப்பங்கள் எல்லாம், நம்முடைய ஜெபங்கள் எல்லாம் தேவனுக்கு உகந்ததாக, ஏற்றதாக, ஆவிக்குரிய சம்பந்தப்பட்டதாக காணப்பட வேண்டும் என்று தேவன் விரும்புகிறார். ആകയാൽ ഭൂമിയിലുള്ള കാലത്തോളം നമ്മുടെ പ്രാർത്ഥനകൾ, അപേക്ഷകളൊക്കെയും ദൈവരാജ്യത്തിനുള്ളതായി ആത്മീക സംബന്ധിയായിരിക്കണമെന്ന് ദൈവം പ്രതീക്ഷിക്കുന്നു. முதல் நூற்றாண்டு காலத்தில் அப்போஸ்தலர்களுக்கு கூட ஒரு சந்தர்ப்பம் வரும்போது அவர்கள் ஜெப ஜீவியத்தை இழந்ததாக நவவேதத்தில் வாசிக்கிறோம். ഒന്നാം നൂറ്റാണ്ടിൽ അപ്പോസ്തലന്മാർക്കും ഒരു സന്ദർഭം വന്നപ്പോൾ അവരുടെ പ്രാർത്ഥനാ ജീവിതം നഷ്ടമായതായി വായിക്കുന്നു. அது நிமித்தமாக சபையில குழப்பங்கள் உண்டாகிவிட்டது. അത് നിമിത്തമായി സഭയിൽ ചില പ്രശ്നങ്ങൾ ആവിർഭവിച്ചു. யூதருக்கும் கிரேக்கருக்கும் வாக்குவாதம் உண்டாகிவிட்டது. യഹൂദന്മാർക്കും യവനന്മാർക്കും തമ്മിൽ തർക്കം, വാഗ്വാദമുണ്ടായി. இந்த சண்டை வருவதற்கு காரணம் என்ன என்று அந்த நாட்களில் இருந்த அப்போஸ்தலர்கள் ஆராய்ந்து கண்டுபிடித்த போது, ഈ വഴക്കുണ്ടാകുവാനുള്ള കാരണം എന്തെന്ന് അന്നത്തെ അപ്പോസ്തലന്മാർ ആരാഞ്ഞ് കണ്ടെത്തിയപ്പോൾ, நாங்களோ ஜெபம் பண்ணாமல் வேத வசனங்களை தியானிக்காமல் இப்படிப்பட்ட காரியங்களில் தலையிடுவது தேவனுக்கு பிரியமில்லை என்று சொல்லி அவர்கள் திரும்பி வந்து ஜெபத்திலே தரித்திருக்க ஆரம்பித்தார். ഞങ്ങൾ പ്രാർത്ഥനയിലും വചനധ്യാനത്തിലും ഉറ്റിരിക്കാതെ ഈ വിധമായ കാര്യങ്ങളിൽ തലയിടുന്നത് ദൈവത്തിന് ഇഷ്ടമല്ല എന്നവർ പറഞ്ഞിട്ട് വീണ്ടും ഈ കാര്യങ്ങളിൽ ഉറ്റിരിക്കുവാൻ തുടങ്ങി. அப்போஸ்தல நடபடிகளின் புஸ்தகம் 6ஆம் அதிகாரம் 4வது வசனத்தை வாசியுங்கள். അപ്പോസ്തല പ്രവൃത്തി 6-ാം അധ്യായം 4-ാം വാക്യം വായിക്കാം. ഞങ്ങളോ പ്രാർത്ഥനയിലും വചന ശുശ്രൂഷയിലും ഉറ്റിരിക്കും എന്ന് പറഞ്ഞു. நாங்களோ ஜெபம் பண்ணுவதிலும் தேவ வசனத்தை போதிக்கிற ஊழியத்திலும் இடைவிடாமல் தரித்திருப்போம் என்றார்கள். அதற்கு முந்தின வசனங்களை வாசித்தால் அங்கே ஏற்பட்ட பிரச்சனைகளை குறித்து நாம் காண்கிறோம். അതിന് മുൻപുള്ള വാക്യങ്ങൾ വായിച്ചാൽ അവിടെ ഉണ്ടായ പ്രശ്നങ്ങളെ കുറിച്ച് കാണുന്നു. நாங்களோ ஜெபம் பண்ணுவதிலே தரித்திருப்போம். ഞങ്ങളോ പ്രാർത്ഥനയിൽ ഉറ്റിരിക്കും. ஆனபடியால் ஒவ்வொரு தேவ மனிதனுடைய தனிப்பட்ட ஜீவியத்திலேயும் இந்த நாட்களில் ஜெபம் மிகவும் அவசியம் என்று ஆண்டவர் உணர்த்திக் கொண்டே வருகிறார். ആകയാൽ ഓരോ ദൈവവൈതലിന്റെയും വ്യക്തിപരമായ ജീവിതത്തിലും പ്രാർത്ഥന എന്നത് അത്യാവശ്യമുള്ളതെന്ന് ദൈവം ഉണർത്തി തരുന്നു. அது മാത്രമല്ല நாம் இந்த பூமியிலே ஜீவிக்கிறோம். നാം ഈ ഭൂമിയിൽ ജീവിക്കുന്നു. நாம் இருக்கிற இடங்களிலே அமைதியிலுள்ள சமாதானமான ஒரு ஜீவனம் பண்ணும்படியாக அந்த தேசத்திலே இருக்கிறதான அதிகாரிகளுக்காகவும் ராஜாக்களுக்காகவும் நாம் ஜெபிக்க வேண்டும் என்று ஆண்டவர் சொல்லுகிறார். നാം ഒരു ദേശത്ത് പാർക്കുന്നു. അവിടെ നാം സാവധാനതയും സ്വസ്ഥതയുമുള്ള ഒരു ജീവിതം ചെയ്യേണ്ടതിന് അവിടെയുള്ളതായ രാജാക്കന്മാർക്കും അധികാരസ്ഥന്മാർക്കും വേണ്ടി പ്രാർത്ഥിക്കണമെന്ന് ദൈവവചനം പറയുന്നു. நாம் அவர்களுக்காக ஜெபிக்காவிட்டால் அவர்கள் மூலமாக நமக்கு தொந்தரவுகள், கஷ்டங்கள் வரக்கூடும். നാം അവർക്ക് വേണ്ടി പ്രാർത്ഥിച്ചില്ല എങ്കിൽ അവർ നിമിത്തമായി നമുക്ക് കഷ്ടങ്ങളും ക്ലേശങ്ങളും വന്നേക്കാം. 1 தீமோத்தேயுவின் புஸ்தகம் 2ஆம் அதிகாரம் 1 வசனத்திலிருந்து வாசி. തിമോത്തിയോസിന് എഴുതിയ 1-ാം ലേഖനം 2-ാം അധ്യായം 1-ാം വാക്യം മുതൽ വായിക്കാം. இதை பிரதான புத்தியாக பரிசுத்த பவுல் தீமோத்தேயுவுக்கு எழுதுகிறார். ഇവിടെ വിശുദ്ധ പൗലോസ് തിമോത്തിയോസിന് ഇതിനെ എല്ലാറ്റിനും മുമ്പേയുള്ള പ്രബോധനമായിട്ട് എഴുതുന്നു. എന്നാൽ സകല മനുഷ്യർക്കും നാം സർവഭക്തിയോടും ഘനത്തോടും കൂടെ സാവധാനതയും സ്വസ്ഥതയുമുള്ള ജീവനം കഴിക്കേണ്ടതിന് വിശേഷാൽ രാജാക്കന്മാർക്കും സകല അധികാരസ്ഥന്മാർക്കും വേണ്ടി യാചനയും പ്രാർത്ഥനയും പക്ഷവാദവും സ്തോത്രവും ചെയ്യണം എന്ന് ഞാൻ സകലത്തിനു മുമ്പേ പ്രബോധിപ്പിക്കുന്നു. நான் பிரதானமாய் சொல்லுகிற புத்தி என்னவெனில் எல்லா மனுஷருக்காகவும் விண்ணப்பங்களையும் ஜெபங்களையும் வேண்டுதல்களையும் ஸ்தோத்திரங்களையும் பண்ண வேண்டும். நாம் எல்லா பக்தியோடும் நல்லொழுக்கத்தோடும் கலகமில்லாமல் அமைதுள்ள ஜீவனம் பண்ணும்படிக்கு ராஜாக்களுக்காகவும் அதிகாரமுள்ள யாவருக்காகவும் அப்படி செய்ய வேண்டும். நம்முடைய இரட்சகராகிய தேவனுக்கு முன்பாக அது நன்மையும் பிரியமாயிருக்கிறது. கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. நாம் எல்லா பக்தியோடு அமைதலுள்ள ஒரு ஜீவனம் பண்ண வேண்டுமானால் ராஜாக்களுக்காகவும் அதிகாரம் உள்ள யாவருக்காகவும்
അനുദിനവും ജപിക്ക വേണ്ടിയത് അവശ്യമാണ്. നാം സർവഭക്തിയോടും സ്വസ്ഥതയോടും കൂടെ ജീവിക്കണമെങ്കിൽ രാജാക്കന്മാർക്കും സകല അധികാരസ്ഥന്മാർക്കും വേണ്ടി പ്രാർത്ഥിക്കേണ്ടിയിരിക്കുന്നു. ஜபம் குறைந்து போகுமானால் ராஜாக்கள் மூலம் அதிகாரிகள் மூலம் நம்முடைய ஆவிக்குரிய வாழ்க்கை நம்முடைய ஊழியத்துக்கு തടകൾ വന്നാൽ ആശ്ചര്യപ്പെടുവதற்കില്ല. പ്രാർത്ഥന കുറയുമ്പോൾ രാജാക്കന്മാർ അധികാരസ്ഥന്മാരിലൂടെ നമ്മുടെ ജീവിതത്തിനും ശുശ്രൂഷയ്ക്കും പ്രതിബദ്ധങ്ങൾ ഉയർന്നാൽ അതിൽ ആശ്ചര്യപ്പെടുവാനില്ല. ஆனபடியினால் நாம் அமைதியோடு ஜீவனம் பண்ண வேண்டுமானால் தேசத்தில் உள்ள அதிகாரிகளுக்காக ராஜாக்களுக்காக அனுதினமும் விண்ணப்பங்கள் வேண்டுதல்கள் ஜெபங்கள் ஸ்தோத்திரங்களை ஏறெடுக்க வேண்டும். ആകയാൽ നാം സ്വസ്ഥമായി ജീവിക്കണമെങ്കിൽ രാജാക്കന്മാർ അധികാരങ്ങൾക്ക് വേണ്ടി യാചനയും പ്രാർത്ഥനയും പക്ഷപാതവും സ്തോത്രവും കരേറ്റണം. குறிப்பிட்ட ஒரு இடத்துல கொஞ்சம் சத்தமாக ஆவியில நிரம்பி ஜெபம் பண்ணினால் ഉടനെ പക്കത്തിൽ இருக்கிறவர்கள் അടിക്കടി വന്ന് തൊന്തരവ് കൊടുത്തുകൊണ്ടേ இருந்தார். ഒരു പ്രത്യേക സ്ഥലത്ത് അല്പം ശബ്ദമുയർത്തി ആത്മാവിൽ നിറയുകയോ പ്രാർത്ഥിക്കുകയോ ചെയ്താൽ അടുത്തുള്ളവർ വന്ന് ശല്യപ്പെടുത്തിക്കൊണ്ടേയിരുന്നു. அதன் பின்பு ஒவ்வொரு நாள் அதிகாலை ஸ்தோத்திர ஜெபத்திலும் சுற்றிலும் உள்ள எல்லா குடும்பங்களுக்காக ஸ்தோத்திரம் பண்ண ஆரம்பித்தார்கள். അതിനുശേഷമായി ചുറ്റിലുമുള്ള എല്ലാ കുടുംബങ്ങൾക്ക് വേണ്ടിയും അതിരാവിലെ സ്തോത്രം ചെയ്യുവാൻ തുടങ്ങി. இப்பொழுது ஏறக்குறைய ஒரு வருடத்துக்கு மேலாகிறது. எவ்வளவு சத்தம் போட்டு ஆராதித்தாலும் யாரும் வந்து எண்ணவும் கேட்கிறதே இல்லை. ഇപ്പോൾ ഏകദേശം ഒരു വർഷത്തോളമായി എത്ര ഉച്ചത്തിൽ ആരാധിച്ചാലും ആരും വന്ന് ഒന്നും ചോദിക്കുന്നില്ല. இரவு நேரங்களிலே வாலிபர்கள் சத்தமாக ஆவியில நிறைந்து ஜெபித்துக் கொண்டிருக்கிறார். രാത്രികാലങ്ങളിൽ യൗവനക്കാർ വളരെ ഉച്ചസ്വരത്തിൽ ആത്മാവിൽ നിറഞ്ഞ് പ്രാർത്ഥിക്കുന്നുണ്ട്. யாரும் வந்து ஒரு வார்த்தையும் கூட பேசுகிறதில்லை. ആരും ഒരു വാക്ക് പോലും പറയുന്നില്ല. எனவே தேவ பக்தியோடு தேவ ஜனங்கள் முன்னேற விடாதபடிக்கு அவர்களை தூண்டுகிற அந்த பொல்லாத வல்லமைகளை ஆண்டவர் ஜெபத்தின் மூலமாக அரெஸ்ட் பண்ணுகிறார். ആകയാൽ ദൈവജനം ഭക്തിയോടുകൂടി ആത്മീക വർദ്ധനവ് പ്രാപിച്ച് ജീവിക്കുവാൻ കഴിയാത്ത നിലയിൽ ഈ അധികാരികളെ പ്രേരിപ്പിക്കുന്നതായ ദുഷ്ടശക്തികളെ നമ്മുടെ പ്രാർത്ഥനയിലൂടെ ദൈവം അറസ്റ്റ് ചെയ്യുന്നു. യെരേമിയാ தீர்க்கதரிசியின் மூலமாக ஜனங்களுக்கு இவ்விதமாக சொல்லப்பட்டிருக்கிறது நாம் பார்க்கிறோம். യെരേമിയാ പ്രവാചകനിലൂടെ ജനങ്ങളോട് ഇപ്രകാരം അരുളി ചെയ്തിരിക്കുന്നത് കാണാം. 29ஆம் அதிகாரம் 7வது வசனத்திலே நீங்கள் சிறைப்பட்டிருக்கும் தேசத்திலே அந்த தேசத்துக்காக நீங்கள் விண்ணப்பம் பண்ணினால் தேசத்துக்கு சமாதானம் உண்டானால் உங்களுக்கு சமாதானம் இருக்கும். 29ആം അധ്യായം 7ആം വാക്യത്തിൽ വായിക്കുമ്പോൾ നിങ്ങൾ ബദ്ധന്മാരായി പോയ പട്ടണത്തിന്റെ നന്മ അന്വേഷിച്ച് പ്രാർത്ഥിക്കുവിൻ, അതിന് നന്മയുണ്ടെങ്കിൽ നിങ്ങൾക്കും നന്മയുണ്ടാകും. ഞാൻ നിങ്ങളെ ബദ്ധന്മാരായി കൊണ്ടുപോകുമാറാക്കിയ പട്ടണത്തിന്റെ നന്മ അന്വേഷിച്ച് അതിനുവേണ്ടി യഹോവയോട് പ്രാർത്ഥിപ്പിൻ, അതിന് നന്മ ഉണ്ടെങ്കിൽ നിങ്ങൾക്കും നന്മ ഉണ്ടാകും. நான் உங்களை சிறைப்பட்டு போக பண்ணின பட்டணத்தின் சமாதானத்தை தேடி அதற்காக கர்த்தரை விண்ணப்பம் பண்ணுங்கள். அதற்கு சமாதானம் இருக்கையில் உங்களுக்கும் சமாதானம் இருக்கும். அதற்கு சமாதானம் இருக்கையில் உங்களுக்கும் சமாதானம். അതിന് സമാധാനമുണ്ടെങ്കിൽ നിങ്ങൾക്കും സമാധാനമുണ്ട്. ஆனபடியினால் முழு உலகமும் இன்றைக்கு ஜெபத்தினாலே கண்ட்ரோல் பண்ணப்படக்கூடிய விதத்தில் தேவன் ஜெபத்தை முக்கியத்துவப்படுத்துகிறது என்று பார்க்கிறோம். ആകയാൽ ഇന്ന് മുഴു ലോകവും പ്രാർത്ഥനയാൽ നിയന്ത്രിക്കപ്പെടുന്നതായ നിലയിൽ ദൈവം പ്രാർത്ഥനയ്ക്ക് പ്രാധാന്യം നൽകുന്നതായി കാണാം. ஜெபத்தின் மூலம் எவ்வளவு பெரிய காரியங்களையும் ஒரு தேவனுடைய மனிதன் சாதிக்க முடியும். പ്രാർത്ഥനയിലൂടെ എത്ര വലിയ കാര്യവും ഒരു ദൈവപുരുഷന് സുസാധ്യമാകും. ஆனபடியினால் தான் தேவ ஜனங்கள் இந்த பூமியிலே ஜெபிக்க வேண்டிய அவசியம் உள்ளவர்களாக இருக்கிறோம். ആകയാൽ ദൈവജനമായ നാം ഭൂമിയിൽ പ്രാർത്ഥിക്കുവാൻ കടംപെട്ടിരിക്കുന്നു. യാത്രാഗമം 8ആം അധ്യായം 12வது വചനத்துக்கு வரும்பொழுது പുറപ്പാട് പുസ്തകം 8:12 വരുമ്പോൾ எகிப்திலே பலவிதமான பாதைகள் உண்டானதை நாம் அங்கே படிக்கிறோம். മിസ്രയീമിൽ വിവിധ ബാധകൾ ഉണ്ടായതായി വായിക്കുന്നു. இந்த பாதைகள் எல்லாம் நீங்கும்படியாக மோசே தேவனை நோக்கி விண்ணப்பம் பண்ணும்போது அந்த பாதை நீங்கி போகிறதை நாம் பார்க்கிறோம். ഈ ബാധകൾ നീങ്ങേണ്ടതിന് മോശെ ദൈവത്തോട് പ്രാർത്ഥിക്കുമ്പോൾ ഈ ബാധകൾ നീങ്ങിയതായി കാണാം. அவ்வளோ பெரிய பாதைகள் நீங்க வேண்டுமானால் அது சாதாரண ஒரு காரியம் அல்ல. ഇത്ര വലിയ ബാധകൾ മാറണമെങ്കിൽ അതൊരു സാധാരണ വിഷയമല്ല. தேசம் முழுவதும் அந்த பாதை காணப்பட்டது. ദേശമെങ്ങും ഈ ബാധകൾ ഉണ്ടായി. அந்த பாதைகள் நீங்கும்படியாக தேவனுடைய ஜனங்கள் தேவனை நோக்கி ஜெபிக்கிறார். ആ ബാധകൾ നീങ്ങേണ്ടതിന് ദൈവജനം ദൈവത്തോട് പ്രാർത്ഥിക്കുന്നു. ஜெபத்துக்கு எவ்வளவு பெரிய வல்லமை இருக்கிறது என்று பாருங்கள். അങ്ങനെയെങ്കിൽ പ്രാർത്ഥനയ്ക്ക് എത്ര വലിയ ശക്തിയുണ്ടെന്ന് നോക്കിയാട്ടെ. நான் பயிற்சி முகாமில் அடையாறில் இருந்த நாட்களில் நடந்த ஒரு சம்பவத்தை நினைவு கூறுகிறேன். അടയാറിൽ പരിശീലന കേന്ദ്രത്തിലായിരുന്നപ്പോഴുള്ള ഒരു സംഭവം ഓർക്കുന്നു. அப்பொழுது திடீரென்று அடையார் விசுவாச வீடு முழுவதும் எல்லா இடங்களிலேயும்
மூட்டை பூச்சி நிறைய வந்துட்டு. അപ്പോൾ അടയാറിൽ വെയ്ത്തോമിൽ എല്ലായിടത്തും പെട്ടെന്ന് മൂട്ട വളരെയധികം ഉണ്ടായി. எவ்வளவோ மருந்தடித்து பார்த்தார்கள். എത്രയോ അതിനുള്ളതായ മരുന്നൊക്കെ പ്രയോഗിച്ചു നോക്കി. வீடு முழுவதும் வெள்ளை அடித்து பார்த்தார். വീട് മുഴുവൻ വൈറ്റ് വാഷ് ചെയ്ത് നോക്കി. ஒன்றும் குறையவில்லை. മുട്ട കുറഞ്ഞില്ല. அப்பொழுது பாஸ்டர் மாணிக்கம் என்ற ஒரு பாஸ்டர் இருந்தார். പാസ്റ്റർ മാണിക്യം എന്നൊരു പാസ്റ്റർ ഉണ്ടായിരുന്നു. அவர் சொன்னார், இது எகிப்தில் வாதை வந்தது போல ஒரு வாதையை தேவன் அனுப்பி இருக்கிறார், நாம் விண்ணப்பம் பண்ணினால் அது மாறும் என்று சொன்னார். അപ്പോൾ താൻ പറഞ്ഞു, മിസ്രൈമിൽ അയച്ചതുപോലെ ഒരു ബാധ ദൈവം അയച്ചിരിക്കുന്നു, നാം പ്രാർത്ഥിച്ചാൽ അത് മാറും. எந்த ரூமுக்கு போனாலும் புதுசா கலர் அடித்திருக்கிறது போலதான் இருக்கும். ஒவ்வொரு ரூம்லயும் புள்ளி புள்ளியா ரத்தம் வரும். ഏത് റൂമിൽ ചെന്നാലും പുതുതായിട്ട് പെയിന്റ് അടിച്ചതുപോലെ ഇരിക്കും, പുള്ളി പുള്ളിയായി രക്തമുണ്ടായിരിക്കും. ஒரு வாரம் தொடர்ந்து ஜெபித்தார். ഒരാഴ്ച തുടർച്ചയായി പ്രാർത്ഥിച്ചു. அதன் பிறகு அன்றைக்கு ஒளிந்ததுதான், இன்றைக்கு வரைக்கும் அந்த வாதை வரவில்லை. അന്ന് നീങ്ങിപ്പോയതാണ്, പിന്നീട് ഇതുവരെയും വന്നിട്ടില്ല. எப்படி அது மறைந்ததென்றே தெரியவில்லை. അതെങ്ങനെ മാറിപ്പോയെന്നേ അറിഞ്ഞില്ല. அப்படியே மாறி ஒளிந்து போய் അത് പൂർണ്ണമായി നീങ്ങിയില്ലാതെയായി. எகிப்தில் உள்ள வாதைகளும் அப்படித்தான் நீங்கி போய். മിസ്രൈമിലെ ബാധകളും ഇപ്രകാരം നീങ്ങി. தேவ ஜனங்கள் விண்ணப்பம் பண்ணும்போது தேசத்தினுடைய வாதை மாறுகிறது. ദൈവജനം പ്രാർത്ഥിക്കുമ്പോൾ ദേശത്തിന്റെ ബാധ മാറുന്നു. ஜெபம் நம்முடைய ஜீவியத்துக்கு எவ்வளவு அவசியமாக இருக்கு. പ്രാർത്ഥന നമ്മുടെ ജീവിതത്തിൽ എത്രത്തോളം വേണ്ടിയിരിക്കുന്നു. அது മാത്രമല്ല தேசத்துல மழை இல்லாத போது தேவனுடைய ஜனங்கள் கர்த்தரை நோக்கி விண்ணப்பம் பண்ணினால் தேவன் மழையை அனுப்புகிறார். ദേശത്ത് മഴയില്ലാതിരിക്കുമ്പോൾ ദൈവജനം ദൈവത്തോട് പ്രാർത്ഥിക്കുകയിൽ ദൈവം മഴ അയക്കുന്നു. யாக்கோபின் புஸ்தகம் 5ஆம் அதிகாரம் 17-18 வசனத்தை வாசி. യാക്കോബിന്റെ ലേഖനം 5-ാം അധ്യായം 17-18 വാക്യങ്ങൾ വായിക്കാം. ഏലിയാവ് നമുക്ക് സമസ്വഭാവമുള്ള മനുഷ്യൻ ആയിരുന്നു. മഴ പെയ്യാതിരിക്കേണ്ടതിന് അവൻ പ്രാർത്ഥനയിൽ അപേക്ഷിച്ചു. 3 സംവത്സരവും 6 മാസവും ദേശത്ത് മഴ പെയ്തില്ല. അവൻ വീണ്ടും പ്രാർത്ഥിച്ചപ്പോൾ ആകാശത്തുനിന്ന് മഴ പെയ്തു, ഭൂമിയിൽ ധാന്യം വിളഞ്ഞു. எலியா என்பவன் நம்மை போல பாடுள்ள மனுஷனாயிருந்தும் மழை பெய்யாதபடிக்கு கருத்தாய் ஜெபம் பண்ணினான். அப்பொழுது 3 வருஷமும் 6 மாதமும் பூமியின் மேல் மழை பெய்யவில்லை. மறுபடியும் ஜெபம் பண்ணினான். அப்பொழுது வானம் மழையை பொழிந்தது, பூமி தன் பலனை தந்தது. நம்மை போல பாடுள்ள ஒரு மனிதன், നമ്മെ പോലെ സമസ്വഭാവമുള്ളതായ കഷ്ടങ്ങളുള്ളതായ ഒരു മനുഷ്യൻ ஜெபத்தின் மூலமாக இயற்கையை கண்ட்ரோல் பண்ணுகிறார். പ്രാർത്ഥനയിലൂടെ പ്രകൃതിയെ നിയന്ത്രിക്കുന്നു. ஒரு தேவனுடைய பிள்ளைக்கு ஆண்டவர் எவ்வளவு பெரிய அதிகாரம் கொடுக்கிறார் என்று பாருங்கள். ഒരു ദൈവ പൈതലിന് ദൈവം നൽകുന്ന അധികാരം എത്ര വലിയതെന്ന് നോക്കുക. மழையை கொண்டு வரவும் மழையை நிறுத்தவும் அதிகாரம் கொடுக்கிறார். മഴ കൊണ്ടുവരുവാനും അതിനെ നിർത്തുവാനും അധികാരം നൽകി. ஏனென்றால் மழை தேவனாலே அன்றி வேறு எந்த விதத்திலேயும் யாராலும் வருகிறதில்லை. എന്തുകൊണ്ടെന്നാൽ മഴ എന്നത് ദൈവത്തിൽ നിന്നല്ലാതെ മറ്റാരാലും വരുത്തപ്പെടുന്നൊന്നല്ല. புறஜாதியார்களுடைய தேவர்களில் மழையை வருஷிக்க பண்ணத்தக்க தேவன் உண்டோ? ജാതികളുടെ മിഥ്യാമൂർത്തികളിൽ മഴ പെയ്യിക്കുന്നവനുണ്ടോ? அல்லது வானம் தானாய் மழையை கொடுக்குமோ? ആകാശം സ്വയമേ മഴ വർഷിപ്പിക്കുന്നുവോ? எங்கள் தேவனாகிய கர்த்தர் அல்லவா அதை செய்கிறவர். ഞങ്ങളുടെ ദൈവമായ യഹോവേ, അതോ നീ തന്നെയല്ലയോ? மழை தானாக பெய்கிறதில்லை. ആകാശം സ്വയമായി മഴ പെയ്യിക്കുന്നില്ല. அல்லது புறஜாதியார்களுடைய தேவர்கள் மழையை கொண்டு வருகிறதில்லை. ജാതികളുടെ ദേവന്മാരായ മിഥ്യാമൂർത്തികൾ മഴ പെയ്യിക്കുന്നില്ല. மழைக்கு ஒரு தகப்பன் உண்டோ? മഴയ്ക്ക് അപ്പനുണ്ടോ? பனித்துளியை ஜெனிப்பித்தவன் யார்? മഞ്ഞുതുള്ളിയെ ജനിപ്പിച്ചതാർ. ஆனபடியால் மழைக்கு ஒரு தகப்பன் உண்டு. ആകയാൽ മഴയ്ക്ക് ഒരു അപ്പനുണ്ട്. அவர்தான் நம்முடைய அருமையான ஆண்டவர். അത് നമ്മുടെ പ്രിയ കർത്താവത്രേ. ஆனபடியால் அவரை நோக்கி ஜெபிக்கும் போது மழையை கொண்டு வரலாம், மழையை நிறுத்தலாம். ആകയാൽ അവനോട് പ്രാർത്ഥിക്കുമ്പോൾ മഴയെ കൊണ്ടുവരാം, തടഞ്ഞു നിർത്താം. நீங்கள் எரேமியாவின் புஸ்தகம் 14ஆம் அதிகாரத்தில் அதை வாசிக்க முடியும். യെരമ്യാ പ്രവചനം 14-ാം അധ്യായത്തിൽ അത് വായിക്കുവാനാവും. 22வது வசனத்தை வாசி. 22-ാം വാക്യം. ജാതികളുടെ മിഥ്യാമൂർത്തികളിൽ മഴ പെയ്യിക്കുന്നവർ ഉണ്ടോ? അല്ല, ആകാശമോ വർഷം നൽകുന്നത്? ഞങ്ങളുടെ ദൈവമായ യഹോവേ, അത് നീ തന്നെ അല്ലയോ? നിനക്കായി ഞങ്ങൾ കാത്തിരിക്കുന്നു. ഇവയൊക്കെയും സൃഷ്ടിച്ചിരിക്കുന്നത് നീയല്ലോ. புறஜாதிகளுடைய வீணான தேவர்களுக்குள் மழை வர்ஷிக்க பண்ணத்தக்கவர்கள் உண்டோ? அல்லது வானங்கள் தானாய் மழைகளை கொடுக்குமோ? எங்கள் தேவனாகி கர்த்தராயிருக்கிற நீரல்லவோ அதை செய்கிறவர். ஆகையால் உமக்கு காத்திருக்கிறோம். தேவரீர் இவைகளை எல்லாம் உண்டு பண்ணினீர். ஆம், அருமையான தேவனுடைய பிள்ளையே, അതേ പ്രിയ ദൈവ പൈതലേ, கர்த்தர் ஒருவர்தான் மழையை நிறுத்துகிறவரும் மழையை கொண்டு வருகிறவருமாக இருக்கிறார். മഴയെ നിർത്തുന്നതും മഴയെ കൊണ്ടുവരുന്നതും നമ്മുടെ ദൈവം ഒരുവൻ മാത്രം. அவர்தான் மழைக்கு தகப்பனாக இருக்கிறார். അവനാകുന്ന മഴയുടെ അപ്പൻ.
பனித்துளியை ஜெனிப்பித்தவர் அவராகவே இருக்கிறார். മഞ്ഞുതുള്ളിയെ ജനിപ്പിച്ചതും താൻ തന്നെ. அவரை நோக்கி ஜெபிக்கிற அதிகாரத்தை நமக்கு தந்திருக்கிறார். തന്നോട് പ്രാർത്ഥിക്കുവാനുള്ള അധികാരം നമുക്ക് തന്നിരിക്കുന്നു. அப்ப எந்த நிலவரத்திலையும் ஒரு தேவனுடைய பிள்ளைகளுடைய கட்டுப்பாட்டுக்குள் தான் ஒரு தேசமே கடந்து வருகிறது. ആകയാൽ ഏതവസ്ഥയിലും ഒരു ദൈവ പൈതലിന്റെ നിയന്ത്രണത്തിലാണ് ഒരു ദേശം മുഴുവൻ വരുന്നത്. ஒரு சாதாரண மனிதராக இருக்கலாம், നിങ്ങൾ ഒരുപക്ഷെ ഒരു സാധാരണ വ്യക്തിയായിരിക്കാം. ஆனால் கருத்தாய் ஜெபிக்கிற ஒரு தேவனுடைய பிள்ளையானால் ஒரு தேசத்தை காப்பாற்றவும் முடியும், நஷ்டப்படுத்தவும் முடியும். എന്നാൽ ശ്രദ്ധയോടെ പ്രാർത്ഥിക്കുന്ന ഒരു ദൈവ പൈതലാണെങ്കിൽ ഒരു ദേശത്തെ സൂക്ഷിക്കുവാനോ നശിപ്പിക്കുവാനോ കഴിയും. ஆண்டவர் நம்மை பொறுத்து தான் அந்த தேசத்துக்கு சமாதானத்தை கட்டளையிடுகிறார். നമ്മെ സംബന്ധിച്ചാണ് ദൈവം ആ ദേശത്തിന് വേണ്ടത് കൽപ്പിക്കുന്നത്. நம்மை பொறுத்து தான் தேசத்துக்கு சமாதானத்தை ஆண்டவர் கொடுக்கிறார். നമ്മിൽ ആശ്രയിച്ചാണ് ദൈവം ദേശത്തിന് സമാധാനം നൽകുന്നത്. ஒரு தேசம் ஆசீர்வதிக்கப்பட வேண்டுமானால் அந்த தேசத்தில் உள்ள தேவ ஜனங்களை பொறுத்து காணப்படுகிறது. ഒരു ദേശം അനുഗ്രഹിക്കപ്പെടുന്നത് ആ ദേശത്തിലെ ദൈവജനത്തെ ആശ്രയിച്ചിരിക്കുന്നു. நீதிமான்கள் பெருகும் போது பட்டணம் கலிகூரும். നീതിമാന്മാർ വർദ്ധിക്കുമ്പോൾ പട്ടണം സന്തോഷിക്കും. நீதிமான்கள் நிமித்தம் பட்டணத்தை ஆண்டவர் காக்கிறார். നീതിമാന്മാർ നിമിത്തം ദൈവം പട്ടണത്തെ സൂക്ഷിക്കുന്നു. ஆனபடியால் அருமையான தேவனுடைய ஜனம், ആകയാൽ പ്രിയ ദൈവജനമേ, நாம் ஜெபிக்கிறவர்களாக மாறுவோம். നമുക്ക് പ്രാർത്ഥിക്കുന്നവരായി തീരാം. நாம் ஜெபிக்க ஜெபிக்க தேசத்துக்கு மட்டுமல்ல நம்முடைய சொந்த ஜீவியத்திலையும் ஒரு மறுரூபத்தின் அனுபவம் நடந்து கொண்டே இருக்கிறது. നാം പ്രാർത്ഥിക്കുമ്പോൾ ദേശത്തിന് നന്മയുണ്ടാവുക മാത്രമല്ല നമ്മുടെ ജീവിതത്തിലും ഒരു രൂപാന്തരം സംഭവിക്കുന്നു. லூக்கா எழுதின சுவிசேஷம் 18ஆம் அதிகாரத்தில் 7வது வசனத்தில் இப்படி ஒரு சம்பவத்தை காண்கிறோம். ലൂക്കോസ് എഴുതിയ സുവിശേഷം 18ആം അധ്യായം 7ആം വാക്യത്തിൽ ഇപ്രകാരം ഒരു സംഭവം കാണുന്നു. ஒரு ஏழை விதவை ஆண்டவரை நோக்கி ஜெபிக்கிறார். ഒരു ദരിദ്രയായ വിധവ ദൈവത്തോട് പ്രാർത്ഥിക്കുന്നു. ஆண்டவரை நோக்கி ஜெபிக்கிறதற்கு அடையாளமாக ஒரு ஓமையை நாம் காண்கிறோம். ദൈവത്തോട് പ്രാർത്ഥിക്കുന്നതിന് അടയാളമായി ഒരു ഉപമ കാണുന്നു. அங்கே ஒரு அநீதியுள்ள நியாயாதிபதி இருக்கிறார். അവിടെ ഒരു അനീതിയുള്ളതായ ന്യായാധിപൻ ഉണ്ടായിരുന്നു. அவன் தேவனுக்கு பயப்படுகிறவன் அல்ல, மனுஷரை மதிக்கிறவனும் அல்ல. അവൻ ദൈവത്തെ ഭയപ്പെടുകയോ മനുഷ്യരെ ശങ്കിക്കുകയോ ചെയ്യുന്നവനല്ല. அந்த தேசத்தில் உள்ள பெரிய பெரிய ஆட்கள் கூட அவனிடத்தில் போய் நியாயத்தை பெற முடியவில்லை. ആ ദേശത്തിലെ വലിയ ആളുകൾക്ക് പോലും അവന്റെ അടുക്കൽ നിന്ന് ന്യായം നേടുവാനായില്ല. ஆனால் இந்த ஏழை விதவை சரியான நியாயத்தை அவரிடத்தில் பெற்றுக்கொண்டார். എന്നാൽ ഈ ദരിദ്രയായ വിധവ അവനിൽ നിന്ന് ഉചിതമായ ന്യായം ലഭിച്ചു. அது ஒரு ஜெப ஜீவியத்தை காட்டுகிறது. അതൊരു പ്രാർത്ഥനാ ജീവിതത്തെ കാണിക്കുന്നു. அதேபோல தம்மை நோக்கி இரவும் பகலும் கூப்பிடுகிறவர்களாகிய தம்மால் தெரிந்து கொள்ளப்பட்டவருடைய விஷயத்தில் ஆண்டவர் பொறுமையுள்ளவராக இருந்தாலும் சீக்கிரத்திலே பதிலளிக்கிறவராக. അതുപോലെ രാപ്പകൽ തന്നോട് നിലവിളിക്കുന്ന തന്റെ വൃതന്മാരുടെ കാര്യത്തിൽ ദൈവം ദീർഘക്ഷമയുള്ളവനായാലും വേഗത്തിൽ പ്രതിക്രിയ നടത്തി അവരെ രക്ഷിക്കുന്നു. വായിക്കാം. ദൈവമോ രാപ്പകൽ തന്നോട് നിലവിളിക്കുന്ന തന്റെ വൃതന്മാരുടെ കാര്യത്തിൽ ദീർഘക്ഷമയുള്ളവൻ ആയാലും അവരെ പ്രതിക്രിയ നടത്തി രക്ഷിക്കുകയില്ലയോ? വേഗത്തിൽ അവരെ പ്രതിക്രിയ നടത്തി രക്ഷിക്കുമെന്ന് ഞാൻ നിങ്ങളോട് പറയുന്നു. அந்தபடி தேவன் தம்மை நோக்கி இரவும் பகலும் கூப்பிடுகிறவர்களாகிய தம்மால் தெரிந்து கொள்ளப்பட்டவர்களின் விஷயத்தில் நீடிய பொறுமையுள்ளவராயிருந்து அவர்களுக்கு நியாயம் செய்யாமல் இருப்பாரோ? சீக்கிரத்திலே அவர்களுக்கு நியாயம் செய்வார் என்று உங்களுக்கு சொல்கிறேன். சீக்கிரத்திலே அவர்களுக்கு நியாயம் செய்வார். வேகத்தில் அவருக்கு நியாயம் நடத்தி கொடுக்கும். பெரிய பெரிய ஆட்கள் பெறாத நியாயத்தை ஜெபிக்கிற தேவனுடைய பிள்ளைகள் சரியாய் பெற்றுக் கொள்ள முடியும். വലിയ വലിയ ആളുകൾക്ക് ലഭിക്കാത്തതായ ന്യായം പ്രാർത്ഥിക്കുന്നതായ ദൈവജനത്തിന് ദൈവത്തിൽ നിന്ന് പ്രാപിക്കുവാനാകും. பெரிய பெரிய பிரபுக்கள், ஐஸ்வர்யவான்கள், அதிகாரம் உள்ளவர்கள் பெறக்கூடாத காரியத்தை ஜெபிக்கிற ஒரு சாதாரண தேவனுடைய பிள்ளை மிக லகுவாக தேவனிடத்தில் பெற்றுக் கொள்ள முடியும். പ്രഭുക്കന്മാർ, സമ്പന്നന്മാർ, അധികാരസ്ഥന്മാർക്ക് പ്രാപിക്കുവാൻ കഴിയാത്തതായ ന്യായത്തെ പ്രാർത്ഥിക്കുന്നതായ ഒരു ദൈവ പൈതലിന് ദൈവത്തിൽ നിന്ന് വളരെ ലഘുവായ നിലയിൽ പ്രാപിക്കുവാനാകും. அது மாத்திரமல்ல, ஜெபத்தின் மூலம் எப்படிப்பட்ட சத்துருவையும் தனக்கு மித்துருவாக மாற்றிக்கொள்ள முடியும். അത് മാത്രമല്ല, പ്രാർത്ഥനയിലൂടെ ഏത് വലിയ ശത്രുവിനെയും മിത്രമാക്കി മാറ്റുവാനാകും. யாக்கோப்பு தன் தகப்பனுடைய கடைசி நாட்களில் தன் தகப்பன் வீட்டுக்கு திரும்பி வருகிறார். യാക്കോബ് തന്റെ അപ്പന്റെ അന്ത്യനാളുകളിൽ തന്റെ പിതൃഭവനത്തിലേക്ക് മടങ്ങി വന്നു. ஏறக்குறைய 21 வருடமாக யாக்கோப்புக்கும் அவருடைய சகோதரனாகிய ஏசாவுக்கும் கசப்பு வைராக்கியம் காணப்படுகிறது. ഏകദേശം 21 വർഷമായി യാക്കോബിനും തന്റെ സഹോദരനായ ഏസാവിനും തമ്മിൽ കയ്പും വിദ്വേഷവും ഉണ്ടായിരുന്നു. என்றைக்கு இருந்தும் தகப்பனுக்காக துக்கிக்கிற ஒரு நேரம் வரும், அன்றைக்கு நீ திரும்பி வருவாய்,
அன்றைக்கு நான் உன்னை பார்த்துக் கொள்ளுகிறேன் என்று சொல்லித்தான் அனுப்புகிறான். എന്നായാലും ഞാൻ എന്റെ പിതാവിനെ ചൊല്ലി ദുഃഖിക്കുന്ന ഒരു ദിവസം വരും, അന്ന് നീ തിരിച്ചു വരുമ്പോൾ ഞാൻ നിന്നെ നോക്കിക്കൊള്ളാം, കൈകാര്യം ചെയ്തുകൊള്ളാം എന്ന് പറഞ്ഞു വിടുന്നു. அவன் அப்படியே திரும்பி வருகிறான். അവൻ അങ്ങനെ മടങ്ങിയും വന്നു. 21 வருடங்களுக்கு பிறகு அவன் திரும்பி வரும்போது அவனுடைய சகோதரனாகிய ஏசா அவனுக்கு எதிர்கொண்டு வருகிறான் என்ற செய்தி அவனுக்கு அறிவிக்கப்பட்டது. അവൻ 21 വർഷം കഴിഞ്ഞ് മടങ്ങി വരുമ്പോൾ സഹോദരനായ ഏശാവ് നിന്നെ എതിരേൽക്കുവാൻ, നിന്നെ എതിരിട്ട് വരുന്നു എന്ന് അവനൊരു വാർത്ത ലഭിച്ചു. தப்பி பிழைக்க வழியே இல்லை, രക്ഷപ്പെടാൻ മാർഗമൊന്നുമില്ല. யாக்கோபுக்கு ஒரு வழி பிறந்தது. യാക്കോബിന് ഒരേ ഒരു വഴിയുണ്ടായി. அவன் தனியாக எல்லாரையும் அனுப்பிவிட்டு தேவ சமூகத்தில் தரித்திருக்கிறான். അവൻ എല്ലാവരെയും പറഞ്ഞു വിട്ടിട്ട് ഏകനായി ദൈവസന്നിധിയിൽ ഇരുന്നു. தேவ சமூகத்தை நோக்கி ஜெபித்து காத்திருக்கிறான். ദൈവത്തോട് പ്രാർത്ഥിച്ചു കാത്തിരുന്നു. என்னை ஆசீர்வதித்தால் ஒழிய நான் உன்னை விட மாட்டேன், എന്നെ അനുഗ്രഹിച്ചല്ലാതെ ഞാൻ നിന്നെ വിടുകയില്ല. விடிய காலம் தேவன் அவனை ஆசீர்வதித்தார். നേരം പുലരാറായപ്പോൾ ദൈവം അവനെ അനുഗ്രഹിച്ചു. அவன் தன்னுடைய உண்மையான நிலவரங்களை அறிக்கையிட்டான். തന്റെ അവസ്ഥകളെല്ലാം യഥാർത്ഥമായി അറിയിച്ചു. கர்த்தர் அவனை ஆசீர்வதித்தார். കർത്താവ് അവനെ അനുഗ്രഹിച്ചു. அவன் திரும்பி வரும்போது அவனுடைய சகோதரனாகிய ஏசாவை தேவனுடைய முகத்தை காண்கிறது போல கண்டான். അവൻ മടങ്ങി വരുമ്പോൾ തന്റെ സഹോദരനായ ഏശാവിന്റെ മുഖത്തെ ഒരു ദൈവത്തിന്റെ മുഖം കാണുന്നത് പോലെ அவர்கள் இருவரும் அன்றைக்கு ஒப்புரவானார்கள். അവർക്ക് ഇരുവർക്കും അന്ന് അനുരഞ്ജനമുണ്ടായി. ஒரு பெரிய ஐக்கியம் சமாதானம் உண்டாயிற்று. ഒരു വലിയ ഐക്യതയും സമാധാനവും ഉണ്ടായി. ஜெபத்தின் மூலம் எல்லா சத்துருத்தையும் நீக்க முடியும். പ്രാർത്ഥനയിലൂടെ സകല ശത്രുത്വങ്ങളും നീക്കുവാനാകും. எப்படிப்பட்ட சத்துருக்களோடு கூட ஒப்புரவாக முடியும். ഏതുവിധ ശത്രുവിനോട് നിരപ്പ് പ്രാപിക്കാം. ஒருவருடைய வழிகள் கர்த்தருக்கு பிரியமாக இருந்தால் அவருடைய சத்துருக்களும் அவனோடு சமாதானம் ஆவார்கள். ഒരുവന്റെ വഴികൾ ദൈവത്തിന് പ്രസാദമായിരുന്നാൽ അവന്റെ ശത്രുക്കളും അവനോട് ഇണങ്ങിയിരിക്കും. ஜெபிக்கிறவர்கள் தங்களுடைய வழியை தேவனுக்கு பிரியமான வழியாக மாற்றிக் கொள்கிறார்கள். പ്രാർത്ഥിക്കുന്നവർ തങ്ങളുടെ പാതയെ ദൈവത്തിന് പ്രസാദമുള്ളതാക്കി മാറ്റുന്നു. அவர்களுக்காக தேவன் எப்படிப்பட்ட சத்துருக்களை மாற்றி விடுகிறார். അവർക്ക് വേണ്ടി ഏതു വിധത്തിലുള്ള ശത്രുവിലും ദൈവം മാറ്റം വരുത്തുന്നു. ஆனபடியினால் ஜெப ஜீவியம் நமக்கு மிகவும் அவசியம். ആകയാൽ പ്രാർത്ഥനാ ജീവിതം നമുക്ക് അനിവാര്യം. எபேசியருக்கு எழுதின நிருபத்தில் நான் வாசிக்கும் பொழுது இந்த ஜெப ஜீவியத்தை ஒரு சர்வாயுத வர்க்கத்தில் ஒரு முக்கியமான வர்க்கமாக கொண்டு வருகிறது. എഫേസ്യർക്ക് ലേഖനം എഴുതുമ്പോൾ ഈ പ്രാർത്ഥനാ ജീവിതത്തെ ദൈവത്തിന്റെ സർവായുധ വർഗത്തിൽ ഒരു സുപ്രധാന ആയുധമായി പറയുന്നു. வாசியுங்கள் 6-ാം അധ്യായം 18-ാം വചനം. 6:18 വായിക്കാം. സകല പ്രാർത്ഥനയാലും യാചനയാലും ഏതു നേരത്തും ആത്മാവിൽ പ്രാർത്ഥിച്ചും അതിനായി ജാഗരിച്ചും കൊണ്ട് സകല വിശുദ്ധന്മാർക്കും എനിക്കും വേണ്ടി പ്രാർത്ഥനയിൽ പൂർണ്ണ സ്ഥിരത കാണിപ്പിൻ. எந்த சமயத்திலும் சகலவிதமான வேண்டுதலோடும் விண்ணப்பத்தோடும் ஆவியினாலே ஜெபம் பண்ணி அதன் பொருட்டு மிகுந்த மன உறுதியோடும் சகல பரிசுத்தவான்களுக்காகவும் பண்ணும் வேண்டுதலோடும் விழித்துக் கொண்டிருங்கள். கர்த்தருக்கு ஸ்தோத்திரம். ദൈവത്തിന് സ്തോത്രം. எந்த சமயத்திலும் சகலவிதமான வேண்டுதலோடும் விண்ணப்பத்தோடும் ஆவியினாலே ஜெபம் பண்ணி அதன் பொருட்டு மிகுந்த மன உறுதியோடு நீங்கள் ஜெபத்தில் விழித்துக் கொண்டிருங்கள். സകല പ്രാർത്ഥനയാലും യാചനയാലും ഏതു നേരത്തും ആത്മാവിൽ പ്രാർത്ഥിച്ചും ജാഗരിച്ചും പ്രാർത്ഥനയിൽ പൂർണ്ണ സ്ഥിരത കാണിപ്പിൻ. அருமையான தேவனுடைய பிள்ளையே, പ്രിയ ദൈവ പൈതലേ, ஜெப ஜீவியம் ஒரு நல்ல ஆயுதத்துக்கு ஒப்பாக இருக்கிறது. പ്രാർത്ഥനാ ജീവിതം ഒരു നല്ല ആയുധത്തിന് സമാനം, ஒரு யுத்த ஆயுதத்துக்கு ஒப்பாக இருக்கிறது. ഒരു യുദ്ധായുധത്തിന് തുല്യം. எப்படி மனிதர்களோடு யுத்தம் பண்ண ஆயுதங்கள் தேவைப்படுகிறதோ அதுபோல பொல்லாத ஆவிகளை மேற்கொள்ள ஜெபம் ஒரு ஆயுதமாக தேவன் நமக்கு தந்திருக்கிறார். മനുഷ്യരോട് പോരാടുവാൻ ആയുധം വേണ്ടതുപോലെ ദുരാത്മസേനയോട് പോരാടുവാൻ ദൈവം പ്രാർത്ഥനയിൽ ആയുധം തന്നിരിക്കുന്നു. ஜெபமில்லாத ஒரு கிறிஸ்தவன் யுத்த களத்தில் ஆயுதம் தரித்திராத ஒரு மனிதனுக்கு ஒப்பாக இருக்கிறார். പ്രാർത്ഥനയില്ലാത്ത ഒരു ക്രൈസ്തവൻ യുദ്ധക്കളത്തിൽ ആയുധമില്ലാത്ത ഒരു മനുഷ്യനോട് സമൻ. ஆயுதம் இல்லாத ஒரு மனிதன் யுத்த களத்தில் பிழைக்க முடியாது. ആയുധമില്ലാത്ത ഒരു മനുഷ്യന് യുദ്ധക്കളത്തിൽ രക്ഷപ്പെടാനാവില്ല. நிச்சயமாக அவன் செத்து போவான். തീർച്ചയായും അവൻ മരിക്കും. ஜெபமில்லாத கிறிஸ்தவனும் தன்னுடைய ஆவிக்குரிய ஜீவியத்தில் செத்து போவான். പ്രാർത്ഥനയില്ലാത്ത ക്രിസ്ത്യാനി തന്റെ ആത്മീയ ജീവിതത്തിൽ മരിക്കും. ஆனபடியால் ஜெப ஜீவியத்தை இந்த கடைசி நாட்களிலே நாம் கட்டி எழுப்ப வேண்டியவர்களாக இருக்கிறோம். ആകയാൽ പ്രാർത്ഥനാ ജീവിതത്തെ അവസാന നാളുകളിൽ നാം പടുത്തുയർത്തേണ്ടതുണ്ട്. கடைசியாக ஒரு காரியத்தை சொல்லி முடிக்க விரும்புகிறேன். ഒടുവിലായി ഒരു കാര്യം പറഞ്ഞ് അവസാനിപ്പിക്കുവാൻ ആഗ്രഹിക്കുന്നു. யோபுவின் புஸ்தகம் 39-ாம் அதிகாரத்தில் நான் வாசிக்கும் பொழுது യോബിന്റെ പുസ്തകം 39-ാം അധ്യായത്തിൽ വായിക്കുമ്പോൾ 19-வது வசனத்திலிருந்து வாசித்தால் இந்த ஜெப ஜீவியத்தை ஒரு யுத்த குதிரைக்கு ஒப்பிட்டு எழுதியிருக்கிறதை நான் பார்க்கிறேன். 19-ാം വാക്യം മുതൽ വായിക്കുമ്പോൾ ഈ പ്രാർത്ഥനാ ജീവിതത്തെ യുദ്ധക്കളത്തിൽ ഒരു കുതിരയോട് ഉപമിച്ചിരിക്കുന്നു. ஒரு யுத்த குதிரையின் தன்மை எப்படி இருக்கிறதோ அதுபோலதான் ஒரு ஜெபிக்கிற ஒரு தேவ மனிதனுடைய ஜீவியம். ഒരു പ്രാർത്ഥിക്കുന്ന മനുഷ്യന്റെ ജീവിതം ഒരു പടക്കുതിരയ്ക്ക് തുല്യം.
വായിക്കാം. കുതിരയ്ക്ക് നീയോ ശക്തി കൊടുത്തത്, അതിന്റെ കഴുത്തിന് നീയോ കുഞ്ചുരോമം അണിയിച്ചത്. നിനക്കതിനെ വെട്ടുക്കുളിയെ പോലെ ചാടിക്കാമോ? അതിന്റെ ഹുങ്കാര പ്രതാപം ഭയങ്കരം. അത് താഴ്വരയിൽ മാന്തി ഊക്കോടെ ഉല്ലസിക്കുന്നു. അത് ആയുധപാണികളെ എതിർത്ത് ചെല്ലുന്നു. അത് കൂശാതെ ഭയത്തെ പുച്ഛിക്കുന്നു. വാളിനോട് പിൻവാങ്ങി മണ്ടുന്നതുമില്ല. അതിനെതിരെ ആപനാഴിയും മിന്നുന്ന കുന്തവും ശൂലവും കിലുകിലുക്കുന്നു. അത് ഉഗ്രതയും കോപവും പൂണ്ട് നിലം വിഴുങ്ങുന്നു. കാഹളനാദം കേട്ടാൽ അത് അടങ്ങി നിൽക്കുകയില്ല. കാഹളനാദം ധ്വനിക്കും തോറും അത് ഹാ ഹാ എന്ന് ചിന്തിക്കുന്നു. പടയും പടനായകന്മാരുടെ മുഴക്കവും ആർപ്പും ദൂരത്തുനിന്ന് മണക്കുന്നു. കുതിരയ്ക്ക് നീ വീര്യത്തെ കൊടുത്തായോ? അതിൻ തൊണ്ടയെ കുമുരുളെ வைத்தாயோ? ஒரு வெட்டுக்கிளியை மிரட்டுகிறது போல அதை மிரட்டுவாயோ? அதனுடைய நாசையின் செருக்கு பயங்கரமாயிருக்கிறது. அது தரையிலே தாளடித்து தன் பலத்தில் கழித்து ஆயுதங்களை தரித்தவருக்கு எதிராக புறப்படும். அது கலங்காமலும் பட்டயத்துக்கு பின்வாங்காமலும் இருந்து பயப்படுதலை அலட்சியம் பண்ணும். அம்பரா துணியும் மின்னுக்கிற ஈட்டியும் கீடகமும் அதன் மேல் கலகலக்கும் போது கர்ப்பமும் மூர்க்கம் கொண்டு தரையை விழுங்க விடுகிறது போல் அனுமானித்து எக்காலத்தின் துணிக்கு அஞ்சாமல் பாயும். எக்காலம் துணிக்கும் போது அது நிகை என்று கணிக்கும். யுத்தத்தையும் படைத்தலைவரின் ஆர்ப்பரிப்பையும் சேனைகளின் ஆரவாரத்தையும் தூரத்திலிருந்து மோப்பம் பிடிக்கும். உன் புத்தியினாலே ராஜாணி ஸ்தோத்திரம். இங்கே ஒரு யுத்த குதிரையினுடைய தன்மையை குறித்து எழுதப்பட்டிருக்கு. ഇവിടെ ഒരു പടക്കുതിരയുടെ അവസ്ഥയെ കുറിച്ച് പറഞ്ഞിരിക്കുന്നു. ஒரு நம்முடைய நல்ல பாஸ்டர் ஒருவர் இதை ஒரு ஜெப ஜீவியத்துக்கு ஒப்பிட்டு இவ்விதமாக சொன்னார். നമ്മുടെ ഒരു നല്ല പാസ്റ്റർ ഇതിനെ ഒരു പ്രാർത്ഥനാ ജീവിതത്തോട് തുലനപ്പെടുത്തി പറഞ്ഞു. ஜெபிக்கிற மனிதன் ஒரு யுத்த குதிரைக்கு ஒப்பாக இருக்கிறார். പ്രാർത്ഥിക്കുന്ന മനുഷ്യൻ ഒരു പടക്കുതിരയ്ക്ക് സമൻ. அவன் தூரத்துல வரப்போகிறதான ஆபத்தை முன்னதாகவே அறிந்து கொள்ளுகிறார். அவன் தூരെ നിന്ന് വരുന്നതായ ആപത്തിനെ മുൻപേ മനസ്സിലാക്കുന്നു. ஜெபிக்கிற தேவனுடைய ஜனங்களுக்கு தூரத்தில் வரப்போகிற காரியத்தை முன்னதாக ஆண்டவர் காட்டிக் கொடுக்கிறார். പ്രാർത്ഥിക്കുന്നതായ ദൈവജനത്തിന് ദൂരെ നിന്ന് വരുന്ന അപകടത്തെ ദൈവം മുൻപേ കാണിക്കുന്നു. அவன் யுத்தங்களை கண்டு போராட்டங்களை கண்டு அவன் பயந்து பின்வாங்குறவன் அல்ல. അവൻ യുദ്ധങ്ങളിൽ പോരാട്ടങ്ങളെ കണ്ട് ഭയന്ന് പിൻവാങ്ങുന്നില്ല. ஜெபிக்கிறவர்கள் தைரியமாக எது வேண்டுமானாலும் வரட்டும், கர்த்தருடைய நாமத்தினால் நான் அதை ஜெயிப்பேன் என்று சொல்லி விசுவாசமும் ஜெபமும் உள்ளவர்களாக இருக்கிறார். പ്രാർത്ഥിക്കുന്നവരാണെങ്കിൽ എന്ത് വേണമെങ്കിലും വരട്ടെ, ദൈവനാമത്തിൽ ഞാൻ അതിനെ ജയിക്കുമെന്ന് പറഞ്ഞ് അവർ വിശ്വാസവും പ്രാർത്ഥനയും ഉള്ളവരായി ധൈര്യത്തോടെ നിൽക്കും. நான் சென்னையில் ஊழியம் செய்து கொண்டிருந்த போது ഞാൻ ചെന്നൈയിൽ ശുശ്രൂഷ ചെയ്യുമ്പോൾ ஒரு 84 വയതുള്ള ஒரு பாட்டி ஒருவர் இருந்தார். 84 വയസ്സ് പ്രായമുള്ളതായ ഒരു വല്യമ്മയുണ്ടായിരുന്നു. அன்னாளை போல இடைவிடாமல் தேவனை ஆராதித்து ஜெபிக்கிற ஒரு தாய். ഹന്നായെ പോലെ ഇടവിടാതെ ദൈവത്തോട് പ്രാർത്ഥിച്ച് ആരാധിക്കുന്ന ഒരു മാതാവ്. எந்த சபையினுடைய பிரச்சனையோ அல்லது முழு உலகத்துல எந்த பிரச்சனையா இருந்தாலும் அந்த அம்மாவுக்கிட்ட சொன்னா அவங்க படிப்பில்லாத ஒரு தாய் அவர்கள் சொல்லுகிற வார்த்தை இதுதான். സഭയുടെ പ്രശ്നമോ മുഴു ലോകത്തിൽ എന്ത് പ്രശ്നമോ ആകട്ടെ, ഈ മാതാവിനോട് ഒട്ടും വിദ്യാഭ്യാസമില്ലാത്ത മാതാവാണ്. തന്നോട് പറഞ്ഞാൽ താൻ ഇപ്രകാരം മറുപടി നൽകും. அந்த பிரச்சனை நம்ம என்னையா செய்யும்? ആ പ്രശ്നം അപ്പച്ച നമ്മളെ എന്തോ ചെയ്യാനാ? அது நம்ம ஜெபிக்கலையா, அது ஒன்றும் இல்லாமல் போய்விடும். അപ്പച്ച പ്രാർത്ഥിക്കാം, അത് ഒന്നുമില്ലാതെ പോകും. அவன் யார் நம்மை பார்த்து அப்படி சொல்லுவதற்கு? അപ്പച്ച നമ്മളെ നോക്കി ആരിത് പറയാൻ? ரொம்ப சாதாரணமாக பேசுவார், വളരെ നിസാരമായി പറയും. கர்த்தருடைய நாமத்துக்கு மகிமை உண்டாகும், ദൈവനാമത്തിന് മഹത്വം ഉണ്ടാകും. அருமையான தேவனுடைய ஜனமே, പ്രിയ ദൈവജനമേ, ஜெபிக்கிற தேவ ஜனங்கள் ஒன்றுக்கும் பின்வாங்க மாட்டார். പ്രാർത്ഥിക്കുന്ന ദൈവജനം ഒന്നിനെ കണ്ടും പിൻവാങ്ങിയില്ല. எலியா கருத்தோடு ஜெபிக்கிற ஒரு மனிதன். എലിയാവ് ശ്രദ്ധയോടെ പ്രാർത്ഥിച്ചൊരുവൻ. முதலாம் ராஜாக்கள் 17ஆம் அதிகாரம் முதல் வசனத்தை வாசிக்கும் போது രാജാക്കന്മാരുടെ 1-ാം പുസ്തകം 17-ാം അധ്യായം 1-ാം വാക്യത്തിൽ ராஜாவுக்கு முன்பாக நின்று தைரியமாக பேசுகிறார். അവൻ രാജാവിന്റെ മുൻപാകെ സധൈര്യം സംസാരിക്കുന്നു. என் வார்த்தையே அன்றி இந்த வருடத்திலே பனியும் மழையும் பெய்யாதிருக்கும் என்று இஸ்ரவேலின் தேவனாகிய கர்த்தருக்கு முன்பாக நிற்கிற நான் சொல்லுகிறேன் என்று சொல்லுகிறார். അവൻ പറയുകയാണ്, ഈ ആണ്ടിൽ ഞാൻ പറഞ്ഞിട്ടല്ലാതെ മഞ്ഞോ മഴയോ പെയ്യുകയില്ല എന്ന് ഞാൻ സേവിച്ചു നിൽക്കുന്ന ദൈവമായ യഹോവയുടെ മുൻപാകെ ഞാൻ ഇത് പറയുന്നു. ஜெபிக்கிறவர்கள் ஒன்றுக்கும் பயப்படுகிறவர்கள் அல்ல, പ്രാർത്ഥിക്കുന്നവർ ഒന്നിനെയും പേടിക്കുന്നവരല്ല. அவர்கள் எல்லாவற்றையும் கீழ்ப்படுத்தக்கூடிய வல்லமையுள்ள மனிதர்களாக അവർ സകലത്തെ കീഴ്പ്പെടുത്തുന്ന ശക്തിയുള്ളവരായിരിക്കുന്നു. நம்முடைய கண்களை மூடுவோம். കണ്ണുകളടയ്ക്കാം. அருமையான
அருமையானவர்களே, பிரியரே, வெகு சீக்கிரமாய் நாம் நம்முடைய இயேசுவை காண போகிறோம். அதிவேகம் நாம் இயேசுவினை காணும். இந்த பூமிக்கோ ஒரு பயங்கரமான உபத்திரவம் வெகு வேகமாக வந்து கொண்டிருக்கிறது. ഈ ഭൂമിക്കൊരു കൊടിയ പീഠാകാലം വേഗത്തിൽ വരുന്നു. அது ஒரு இருட்டு காலத்துக்கு, இருளுக்கு ஒப்பிட்டு சொல்லப்பட்டிருக்கு. അതിനെ ഇരുട്ടിനോട് സാമ്യപ്പെടുത്തി പറയുന്നു. இருள் பூமியையும் காரிருள் ஜனங்களையும் மூடும். അന്ധകാരം ഭൂമിയെയും കൂരിട്ട ജാതികളെയും മൂടും. அது வரப்போகிற அந்தி கிறிஸ்துவனுடைய ஆட்சியை காட்டுகிறது. അത് വരുവാനുള്ള എതിർ ക്രിസ്തുവിന്റെ ഭരണത്തെ കാണിക്കുന്നു. அந்த அந்தி கிறிஸ்துவனுடைய ஆவி இப்பொழுதே கிரியை செய்து கொண்டிருக்கிறது. ആ എതിർ ക്രിസ്തുവിന്റെ ആത്മാവ് ഇപ്പോൾ തന്നെ വ്യാപരിക്കുന്നുണ്ട്. ஆனால் அது இன்றைக்கு நம்மை மேற்கொள்ளாதபடி தடை செய்கிற பரிசுத்த ஆவியானவர் தேவ ஜனங்களுக்குள்ளிருந்து வாக்கு கடங்காத பெருமூச்சுகளோடு ஜெபிக்கிறபடியினால் அந்த வல்லமை நிறுத்தி வைக்கப்பட்டிருக்கிறது. എന്നാൽ അതിനെ തടയുന്നതായ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് ദൈവജനത്തിന്റെ ഉള്ളിൽ നിന്ന് ഉച്ചരിച്ചുകൂടാത്ത ഞരക്കങ്ങളാൽ പക്ഷപാതം ചെയ്യുന്നതിനാൽ അത് ഇന്ന് തടുത്തു നിർത്തപ്പെട്ടിരിക്കുന്നു. சபை தேவ ஜனங்கள் இந்த பூமியிலிருந்து கர்த்தரிடத்தில் எடுத்துக்கொள்ளப்படுகிற வரைக்கும் பாதாளத்தின் வாசல்கள் சபையை மேற்கொள்வதில்லை. സഭാ ദൈവത്തിന്റെ ജനം ഭൂമിയിൽ നിന്ന് എടുത്തുകൊള്ളപ്പെടുന്നത് വരെ പാതാള ഗോപുരങ്ങൾ ദൈവസഭയെ കീഴടക്കുകയില്ല. அருமையான தேவனுடைய ஜனமே, ஜெபிக்கிறவர்களாய் மாறுவாங்க. പ്രിയ ദൈവജനമേ, പ്രാർത്ഥിക്കുന്നവരായി തീരാം. இந்த பூமியில் குடியிருக்கிற அனைவர் மேலும் அந்த அந்தி கிறிஸ்துவனுடைய ஆட்சி ஒரு கண்ணியை போல வரப்போகிறது. ഭൂവാസികളുടെ മേൽ എല്ലാവരുടെ മേലും എതിർ ക്രിസ്തുവിന്റെ ഭരണം ഒരു കെണി പോലെ വരും. மச்சங்கள் கொடிய வலையில் அகப்படுவது போலவும், മത്സ്യങ്ങൾ വല്ലാത്ത കെണിയിൽ കുടുങ്ങും പോലെ, குருவிகள் கண்ணியில் பிடிபடுவது போலவும், പക്ഷികൾ വലയിൽ കെണിയിൽ കുടുങ്ങുന്നത് പോലെ, தான் அறியாத நேரத்தில் திடீரென்று அந்த நாள் ஒரு கண்ணியை போல் உண்டு இந்த பூமியில் இருக்கிற ஜனங்களை பிடித்துக் கொள்ள போகிறது. അറിയാതെ പെട്ടെന്ന് കെണി പോലെ നാശം വന്ന് ഈ ഭൂവാസികളെ പിടികൂടും. அது ஒருவருக்கும் அது தப்ப முடியாது. അതിൽ നിന്ന് തെറ്റിയൊഴിയുവാൻ ആർക്കും സാധ്യമല്ല. அதே நேரத்தில் ஜெபிக்கிற ஜனங்களுக்கோ அது ஒரு கண்ணி அல்ல. എന്നാൽ പ്രാർത്ഥിക്കുന്ന ദൈവജനത്തിന് അതൊരു കെണിയായി തീരില്ല. அவர்களுக்கு அது ஒரு மங்களகரமான நாளாக மாறும். അത് അവർക്കൊരു മംഗള സുദിനമായി മാറും. அவர்களுக்கு அது ஒரு இருளாக இருக்காது. അതവർക്ക് ഇരുട്ടായിരിക്കില്ല. அது மகா பெரிய வெளிச்சத்தின் நாளாக, அதிகாலை நேரமாக அது மாறும். അതൊരു വലിയ വെളിച്ചത്തിന്റെ ദിനമായി ഒരു വിശ്വസായി മാറും. கர்த்தராகிய இயேசு லூக்கா எழுதின சுவிசேஷம் 21ஆம் அதிகாரம் 36ஆம் வசனத்தில் இப்படி சொன்னார். ലൂക്കോസ് എഴുതിയ സുവിശേഷം 21:36 നമ്മുടെ കർത്താവായ യേശു പ്രകാരം അരുളി ചെയ്തു. இனி இந்த உலகத்துக்கு சம்பவிக்க போகிற இவைகளுக்கெல்லாம் நீங்கள் தப்பி மனுஷகுமாரனுக்கு முன்பாக நிற்க பாத்திரவான்களா எண்ணப்படுவதற்கு எப்பொழுதும் ஜெபம் பண்ணி விழித்திருங்கள். ലോകത്തിലെ സംഭവിപ്പാനുള്ള എല്ലാറ്റിൽ നിന്ന് തെറ്റിയൊഴിയേണ്ടതിനും മനുഷ്യപുത്രന്റെ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകേണ്ടതിനും സദാകാലവും ഉണർന്നും പ്രാർത്ഥിച്ചു കൊണ്ടിരിപ്പീൻ. கண்களை மூடி கர்த்தரை நோக்கி பார்ப்போமா. കണ്ണുകൾ അടച്ച് ദൈവത്തിങ്കിലേക്ക് നോക്കാം. இழந்து போன ஜெப ஆவியை மீண்டும் பெற்றுக்கொள்வதற்கு ஒரு ஏற்ற நேரம் இது. നഷ്ടപ്പെട്ടതായ പ്രാർത്ഥനയുടെ ആത്മാവിനെ തിരികെ പ്രാപിക്കുവാൻ ഒരു നല്ല സമയം ഇതത്രേ. ஜெபிக்க முடியாத வாஞ்சித்து ஒரு ஜெப ஆவி வேண்டும் என்று விரும்பினால் புதிய நல்ல ஜெபிக்கிற ஒரு ஆவியை கர்த்தர் நமக்கு அனுப்புகிற ஒரு நேரம் இது. പ്രാർത്ഥനയുടെ ആത്മാവിനെ ആഗ്രഹിച്ച് പ്രാർത്ഥിച്ചാൽ ഒരു പുതിയ നല്ല പ്രാർത്ഥനയുടെ ആത്മാവിനെ ദൈവം അയച്ചു തരുന്ന ഒരു നല്ല സമയം ഇതാ. ஒன்றுக்கு பயப்படாமல் ஒரு யுத்த குதிரையை போல எப்படிப்பட்ட சூழ்நிலையிலையும் தலை நிமிர்ந்து நிற்க முடியாத கர்த்தர் உனக்கு ஒரு ஜெப ஆவியை கொடுத்து உன்னை தைரியப்படுத்துகிற நேரம் இது. ഒന്നിനെയും പ്രാർത്ഥിക്കാതെ ഏതുവിധ സാഹചര്യത്തിലും ഒരു പടക്കുതിരയെ പോലെ തല ഉയർത്തി ധൈര്യത്തോടെ നിൽക്കുവാൻ ദൈവം നിനക്ക് പ്രാർത്ഥനയുടെ ആത്മാവിനെ തരുന്ന ഒരു നല്ല സന്ദർഭം ഇതത്രേ. தேவஜனமே விழிப்போமாக, ദൈവജനങ്ങളെ ഉണരാം. தெளிந்த புத்தியுள்ளவர்களாய் மாறுவோமாக, സുബോധമുള്ളവരായി മാറാം. நம்முடைய வாயை திறந்து கர்த்தரை நோக்கி ஜெபிக்க ஆரம்பிப்போம். വായിച്ചൊരു ദൈവത്തോട് പ്രാർത്ഥിക്കാൻ തുടങ്ങാം. கர்த்தாவே, என்ன ஒரு யுத்த குதிரையாக மாற்றுகிறார். പടക്കുതിരയാക്കി മാറ്റണമേ. நான் சகலவிதமான போர் ஆயுதங்களையும் ஆவிக்குரிய சர்வாயுத வர்க்கம் தரித்த ஒரு யுத்த புருஷனாக என்னை மாற்றுவீராக. എല്ലാവിധ സർവായുധ വർഗം ആത്മീകായുധം ധരിച്ച യുദ്ധവീരനാക്കി എന്നെ മാറ്റിയോട്ടെ. ஜெபத்தின் மூலம் எல்லாவற்றையும் சாதிக்கக்கூடிய
வல்லமையுள்ள ஒரு மனிதனாக என்னை மாற்றுகிறார். പ്രാർത്ഥനയുടെ എല്ലാം നേടുന്ന ഒരു ശക്തനായ മനുഷ്യനാക്കി ഇപ്പോൾ എന്നെ മാറ്റിയാട്ടെ. ஜெபிக்கிறவர்கள் வெகு சீக்கிரத்திலே ஜெபித்துக் கொண்டிருக்கும் பொழுதே மறுரூபமாக போகும். പ്രാർത്ഥിക്കുന്നവർ അതിവേഗത്തിൽ പ്രാർത്ഥിക്കൽ തന്നെ രൂപാന്തരപ്പെടും. ஜெபம்தான் ஒரு மனிதனுடைய ஜீவியத்தை மறுரூபப்படுத்துகிறது. പ്രാർത്ഥനയാണ് ഒരു മനുഷ്യന്റെ ജീവിതത്തെ രൂപാന്തരപ്പെടുത്തുക. ஒவ்வொரு நாளும் நமக்குள்ள ஒரு பெரிய மாற்றத்தை கர்த்தர் கட்டளையிடுகிறார். ഓരോ നാളും നമ്മിൽ ഒരു വലിയ വ്യതിയാനം ദൈവം അയക്കുന്നു. നമ്മുടെ യേശുவை வெற்றியோடு சந்திக்க கர்த்தர் நம்மை ஆயத்தப்படுத்துகிறார். ജയത്തോടെ യേശുവിനെ എതിരേൽക്കുവാൻ ദൈവം നമ്മെ ഒരുക്കട്ടെ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നും പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നും പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നും പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നും പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ലോക സംഭവങ്ങളെ നാം ഒഴിഞ്ഞു പോകുവാൻ തൻ മുൻപിൽ നിൽക്കുവാൻ പ്രാപ്തരാകുവാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നു പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നു പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. ഏതു നേരത്തും അതിജാഗ്രതയായി ഉണർന്നു പ്രാർത്ഥിച്ചും തൻ വരവിനൊരുങ്ങിടാൻ. Hallelujah. Before we leave this place, നാം ഈ സ്ഥലം വിട്ടു പോകും മുമ്പേ the Lord is giving us this great weapon into our hands. ദൈവം നമ്മുടെ കൈകളിൽ ഈ വലിയ ആയുധം നൽകുന്നു. The weapon of prayer. പ്രാർത്ഥന എന്ന ആയുധം. That was the final weapon that St. Paul spoke to the Ephesians. വിശുദ്ധ പൗലോസ് എഫേസ്യരോട് പറയുമ്പോൾ ഒടുവിലെത്തിയ ആയുധം ഇതാണ്. There were so many other weapons. മറ്റ് ധാരാളം ആയുധങ്ങളുണ്ട്. Truth was a weapon. സത്യം ഒരു ആയുധം. Faith was a weapon. വിശ്വാസം ഒരു ആയുധം. Word of God was a weapon. ദൈവവചനം ഒരു ആയുധം. Hope was a weapon. പ്രത്യാശ ഒരു ആയുധം. But now he gives one more weapon, final weapon. എന്നാൽ ഒരു ഒടുവിലെത്തിയ ആയുധം പറയുന്നു. That is the spirit of prayer. അത് പ്രാർത്ഥനയുടെ As ആത്മാവ്. we surrender our lives in the hands of God, നാം ദൈവകൈകളിൽ ജീവിതം സമർപ്പിക്കുമ്പോൾ we can see the Lord pouring out the spirit of prayer. ദൈവം പ്രാർത്ഥനയുടെ ആത്മാവിനെ പകരുന്നത് കാണാം. Prayer we shall overcome all things. പ്രാർത്ഥനയിലൂടെ നാം സകലത്തെയും ജയിക്കും. You need not be afraid of anything. നാം ഒന്നിനെയും പേടിക്കേണ്ട. Don't be afraid what's going to meet you after you go back home. നീ വീട്ടിൽ മടങ്ങിപ്പോയതിനു ശേഷമായി നിനക്ക് എന്ത് നേരിടുമെന്ന് നീ പേടിക്കേണ്ട. Oh, you do not be worried. How am I going to face that problem? ആ പ്രശ്നത്തെ ഞാൻ എങ്ങനെ നേരിടുമെന്ന് നീ ഭയപ്പെടേണ്ട.
വേണ്ട. Yes, God is giving you this weapon into your hand. ദൈവമിതാ ഈ ആയുധം നിന്റെ കയ്യിൽ തരുന്നു. Receive that weapon. ആ ആയുധം സ്വീകരിച്ചാട്ടെ. Receive that weapon. ആയുധം സ്വീകരിച്ചാട്ടെ. Right now the Lord is filling you with the spirit of prayer. ഇപ്പോൾ തന്നെ പ്രാർത്ഥനയുടെ ആത്മാവിനാൽ നിറയ്ക്കുന്നു. Oh, be filled with the spirit of God. ദൈവാത്മാവിനാൽ Be നിറയുക. filled with the power of God. ദൈവശക്തിയാൽ Be നിറയുക. filled with the anointing of God. ദൈവാഭിഷേകത്താൽ നിറയുക. Hallelujah. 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 உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். கரஞ்சு பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்கவே. பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். கரந்து பிரார்த்திக்க வேகமாய் பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். கரஞ்சு பிரார்த்திக்க வேகமாய் பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். உணர்வின் காற்றினால் சபையை உணர்ந்திடுவார். கரஞ்சு பிரார்த்திக்க வேகமாய் பிரத்யாசையோடு நாம் ஒருங்கி நின்றிட விசுவாசத்தோடு நாம் பதிவிக்க. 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 Hallelujah. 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 Amen. Surabakarana balana balana. Hallelujah. Hallelujah. Thank you, Lord. Thank you, Lord. Thank you, Lord. Thank you, Lord. ஸ்துதிகளின் கோஷம் முழங்கிடவே. ஸ்துதிகளின் கோஷம் முழங்கிடவே. சகாயம் செய்தவன் உன்னிடத்தே. கோஷத்தால் தகரத்தே. அன்புடன் அவனை செய்யத்தே. சூரியன் கோஷத்தால் உலகம் தகரத்தே. அன்புடன் அவன் செய்யத்தே. ஸ்துதிகளின் கோஷம் முழங்கிடவே. ஸ்துதிகளின் கோஷம் முழங்கிடவே. சகாயம் செய்தவன் உன்னிடத்தே. சூரியன் கோஷத்தால் உலகம் தகரத்தே. அன்புடன் அவன் செய்யத்தே. சூரியன் கோஷத்தால் உலகம் தகரத்தே. அன்புடன் அவன் செய்யத்தே. ஸ்துதிகளின் கோஷம் முழங்கிடவே. ஸ்துதிகளின் கோஷம் முழங்கிடவே. சகாயம் செய்தவன் உன்னிடத்தே. சூரியன் கோஷத்தால் உலகம் தகரத்தே. அற்புதங்கள் அவன் செய்ததே. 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 சூரியன் கோஷத்தால் உலகம்
Hallelujah. Yes, dear child of God. അതെ പ്രിയ ദൈവ പൈതലേ, Greater the battle, greater the victory. യുദ്ധം വലുതാണെങ്കിൽ ജയം വലുത്. Greater the battle, but the victory is greater than that battle. നിന്റെ യുദ്ധം വലുതായിരിക്കാം, ജയമോ അതിനേക്കാൾ വലുത്. Because our God is greater than all our battles. എന്തുകൊണ്ടെന്നാൽ നമ്മുടെ ദൈവം നമ്മുടെ യുദ്ധങ്ങളേക്കാൾ വലിയവൻ. Our God is greater than all our problems. നമ്മുടെ ദൈവം പ്രശ്നങ്ങളേക്കാൾ ഉന്നതൻ. Our God is greater than all our sickness. നമ്മുടെ രോഗത്തേക്കാൾ ദൈവം വലിയവൻ. Oh, believe on the greatness of God. വിശ്വസിക്കാം, ദൈവത്തിന്റെ മഹത്വത്തെ Be filled വിശ്വസിക്കാം. with the power of God. Be filled with the power of God. ദൈവശക്തിയാൽ നിറഞ്ഞാട്ടെ. And go with that power of ഈ God. ദൈവശക്തിയോടെ പോകാം. Go with that power of ഈ God. ദൈവശക്തിയോടെ The പോകാം. Lord is touching you. ദൈവം നിന്നെ തൊടുന്നു. Lord is strengthening you. കർത്താവ് നിന്നെ The ശക്തിപ്പെടുത്തുന്നു. Lord is filling you. അവൻ നിന്നെ നിറയ്ക്കുന്നു. Hallelujah. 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 Hallelujah.